อโหสิ บาปวิตอย่ามากลัว กะจั่งว่าความหมองมัวในใจให้สิ้นช่วง สิ่งทั้งปวงให้โล่งแจ้ง แสดงได้ดังประสงค์ แสงพระธรรม นี่เทศน์อยู่บ้านหนองแวง งานกฐินสามัคคี ครับ ให้หุงมองกลางใจหมู่มหาชน ได้ยินผลพอใจละ จงระเบืองเลือลำ ถือพระธรรมใส่เดิมละ ประคองตนตำยีดเหตุมารแห่งหอน ให้หายเสียงแล้วซื่นใส คำผู้ข้าวางไว้ ให้สมเจตนาหมายละ คติหลายคำก่อน ให้มอนในกระใจกว้าง สิ่งขัดขวางอย่ามาข้อง สมองไวไข้ไหลเลือน เหมือนดังพร แต่ฝากฟ้าประทานให้ เยอละถวายนั้นดอกนา ศรัทธา เพิ่นมีก่อนปัญหาบ่ บ่มีติ ไปเลยติ เอ้ย ยินเสียงฟ้าฮ่ำฮ้อง ทั้งกำฝ่ายเมืองสีขอ งอลงมาทั้งเมืองเส ลุ่มลำน้ำซีนั้น ยามเมื่อฟังดูแล้ว สารวนปวนปัญญาณ มันฟาดเปียงปัง ลงพื้นกะทอกัน ลูกมันลืมพ่อแม่นั้น ย้านฟ้าผ่าให้เป็นผี ส่วนผู้ดีมีความกตัญญู บ่ต้องไปหยำย้าน ร่มโพธิ์ทอง สองฝั่งโขงนำมาต้าน เปิดตำนานขานเรื่องใหม่ สาธุชนลองเปิดใจเงี่ยงหูฟังแน่จักหน่อย สิพลอยฮู้กะเรื่องราว เขาลืมนา หมาลืมเจ้า สิแลเล่าเอาเด็ดเด็ด พ่อกวีทองเพชร ผู้เฮ็ดมาดอกไขอา ขอเชิญชวนซุมแม่ป้า ทั้งอาวอาแม่และพ่อ หาหม่องนั่งสาธินอ นิทานธรรมพ่วมสิเริ่มประเดิมเรื่องเล่าสู่ฟัง อ้าว หันไปหาเพิ่นอาจารย์พิมพาน้อยอีกทีครั้งในหน้าที่แม่ทองดี เพิ่นสิมีแนวจากะว่าไปจังใดนั้น เชิญฟังกันเป็นองค์ต้น ประเดิมชัยเริ่มเรื่อง ผู้ที่มักทางเทศน์เสียง หันมาฟังพิมพาน้อย สิก๋อยเว้าดอกสู่ฟังพี่น้องเอ๋ย อันชีวิตคนเราก็เท่านี้ จนหรือมีคนเราก็เท่านั้น วาสนาคนเราไม่เท่ากัน อันความตายเท่านั้นที่เท่าเทียม และบัดนี้ อย่าฟ้าวหงอยดอกเงาง่วงละ ชวนทั้งปวงให้ฟังก่อน แม่ใหญ่เอ๋ย แล้วไผฟังเทศน์ นั่งหิวนอน สิได้เกิดเป็นนกเขาโบราณเฒ่าเปิ้นว่ามา แล้วไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนกหมู่สาริกา เอียงกะได้แต่เถียงกันบ่ละ เทิงโกโพ เทิงโกไก่อยู่กลางลาว แล้วไผฟังเทศน์งานบุญกฐินบ้านหนองแวง นั่งเก้าอี้ นั่งอิงเสา กำลังสินั่งเก้าอี้ สิได้เป็นขี้เกียมกับแก่ดอกแม่หอยเอ๋ย และเชิญศรัทธาทุกคนนา ถ้าอยากให้ฟังดี และเชิญเจ้าจกเอาใบแดงๆ ใบมนๆ เหรียญ 5 เหรียญบาท ตื่มแถมใส่บุงทองเรื่อยละ แล้วเมื่อยแขนขาลุกขึ้นฟ้อน ไปนำกันให้ทั่วฟ้า เพื่อกำจัดโรคา บรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กัน และในตอนนี้จักได้สวมบทบาทที่ในหน้าที่แม่ทองดี จำบ่ดีโยมผู้ฟัง ซื่อจันดอกในเรื่องนะ ละผัวผู้เคยยังสอน สิ้นชีวังบ่เห็นไง สามีตายจากไป อดจะเลี้ยงลูกน้อย ทั้งสองเผ่า กับหนึ่งนาง ละกลางออกสาแกงแกง คือมีลูกสามคน กำพลเป็นคนโก ฝ่ายกำพรก็เป็นน้อง ละทั้งสองเป็นใจเชื่อ พวงกำลังดอกสอนบ่าว ฝ่ายลูกสาวกอดทองสำลี น้อยดอกแม่นน้ำ กำทนไปอยู่กำกับหลวงพ่อในเมืองเส เกิดเกเรอายหัวบ่อวยขึ้นดอกมาบ้าน ละถืกคนพาลลวงล่อไปในทางบ่เข้าท่า ละติดยาบ้ากัญชา หลวงพ่อสอนบ่รับรู้ โซนี่จ่อยบ่อวยคืน ละคนนินทา อยู่วุ่นๆ ว่าลูกชั่วตัวกาลี แม่ทองดีผู้มารดาสุดบ่มีดอกคำเว้านะ ผู้ตายไปกะว่าเศร้า เต็มที่แฮงดอกอย่างใหญ่ ลูกหายไปบาดแทงกุมปันไฟ อย่างดอกขี้กาย เดี๋ยวนี้กำตอนอายกับน้องอ่อนสำลี จบ ป. 4 มาทั้งสองสี่ทรง เรียนยันเป็นบ้า ละแนวว่าโตกะยิ่งใหม่ จนปัญญาหาเงินส่ง อาจสิคงเลี้ยงไว้บ้าน กลัวย่านสิลืมของนะ ละกำต้นสร้างดอกบาปไว้ หนี้เก่าๆ บ่ทันหมด ผู้ใหญ่เลิศดอก 2,000 ผู้ใหญ่ทองดอก 300 ละลุงทิดพ้อย 500 ส่วน เอาคำนวณ 400 กว่า ละซื่อว่ายิ่งบ่มีผัว จนปัญญาบาดสิใส่ สดนอนให้อังมโนนะ นี่ละเด้อ เอิ้นว่าตีนเป็นโม่ แห่งถืกต่อยต่อตำ แห่งละกำทนทุกข์ มืดมนบ่มีแจ้ง ละห่างกายผอมดอกกิ้งแห้ง แห้งกินเบียดสำแดง ทวีเพิ่มดอกซ้ำต่อ เลยงอคอกะบ่ขึ้นทางสิอ้วนนั้นอย่าปานนะ ว่าแล้วให้โศกกัน คะนิงฮอดผัวผัวนะ ส่วนบ่ทันมีปากกลาเศร้า คนบ่ทันตัด สร้างบาดเมียดอกตายเมียน เฮียนกะมุงเพียงหญ้า ฝนตกมาได้แต่อัวงัวกะขายซ้ำด้วยควายนั่นกะบ่เหลือ ลาป่วยโดนตากะเรีย 3 ปีเศษกับ 2 เดือน แม่ใหญ่เอ้ย เมียนั้นเอียนพยายามเฝ้ารักษาบอกจนลา ละสงสารโตเขาเป็นไม้ ละเขาผัวตายเลี้ยงลูก ละนุ่งผ้าเขาปอนปอน เงินบ่มีสิจ่ายใส่ ห้องเป็นหนี้ดอกตึมสิน ปานใดเด้ จังสิสิ้นจากเว้นใหญ่ดอกทั้งกิน แม่ละกำเว้น ดอกแนวใด ดอกแลนมาดอกตำตอง น้ำตาน้องทุกวันมือ คิดไปใส่อันเจ้ารอ ได้สิคิดนำบ่ได้ สิคิดฮอดลูกน้อย พอนี้ไปบ่เท่ากูได้ลูก ว่านะพ้อง น้อง โอ้ย พ่อใหญ่แม่ใหญ่บ้านหนองแวง พ่อใหญ่พิมพาแม่ใหญ่อ้วนเอ้ย มันบ่เป็นจังหวะสีชมพูจังหวะ ซ้ำบ่ตอกมากาด ดำหน้าแล้วเหยียบใส่ตม ผู้ใดเป็นหมายแน่ยกมือขึ้นกันดูแม่ใหญ่ เอาผัวว่าท่านตายอยู่นี่ ก็แสดงว่าผัวหมู่เจ้าอายุยืนแม่ใหญ่เนาะ เนาะแม่ยมเนาะ โอ้ย เฮ็ดจังใดเนาะผู้ข้าเนาะ ธัมมิกทานวโร โอกาสต่อจากนี้ไป อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากตัวของตนเอง ให้รับหน้าที่นายกำธร บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพแล้ว ดังจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป มีเนื้อในใจความว่า สาปุตตาโสมานัสสะ กล่าวฝ่ายลูกชาย ฟังบรรยายของมารดาอุกอุราเป็นยิ่งนัก จึงพูดทับผู้มารดาออกไปว่า แม่เอ้ย เจ้าสิไห้เฮ็ดหยังคักแท้ เพิ่นว่าไห้นำคนตายไร้ประโยชน์ตั๊วแม่ ไห้นำซ้ำ ไห้นำถ้วย ไห้นำบวยยังไคส่วง ไห้นำงัวอีแม่ง่วง ยังสิได้ขายใส่ข้าวเขียวได้ล่ะแม่ ไห้หาสะแตกหยังนำคนตายนั่นน่ะแม่ โอ้ย หมู่เจ้าบ่เคยมีลูกมีเมีย หมู่เจ้าบ่เคยมีลูกมีผัว หมู่เจ้าสิฮู้หัวอกผู้เป็นแม่บ่ล่ะเอ้ย ไห้นำพ่อข่อยก็บ่ว่าปานใดดอกแม่เอ้ย แต่ว่าไห้นำอ้ายผู้นี้ไปเนี่ย ไห้เฮ็ดหยัง ซะได้ว่าอยากถามเจ้าเด้อ เอาก็ไห้นั่นตั๊วเนาะ มันบ่สมความมุ่งมาดปรารถนา ไห้นำข่อยหมู่ยังนี่ เป็นหยังเนาะนี่แม่ ตื่นบ่ดัง สิไห้นำหยังหมู่เจ้า เช้าก็เห็น แลงก็เห็น บ่ายก็เห็น ค่ำก็เห็น นอนก็เห็น สิแม่ไห้หยังล่ะ เอาแม่เอ้ย เดี๋ยวนี้ก็ข่อยกับสำลีนี่ อีสำลีมันจบ ป. 6 แล้วเด้แม่ เออ ข่อยนี่ก็จบคือกัน ข่อยว่าจังซี่หวา ว่าจังใด ข่อยอยากเรียนต่อ ม.1 แม่อีแม่ อยากเรียนต่อ ม.1 บร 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 จ้า คือว่าเรียน บค บ่ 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 คัน บค มันว่าจังซี่เด้ แม่นหยัง บค น่ะคือบวกควาย บร น่ะลิงไปเรียน ว่า เอานี่ลาลา นี่ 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 บ้านย่างนี่ บ่ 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 สำลีเอ้ย เจ้ามีความคิดความอ่านคืออ้ายเจ้าบ่ล่ะ เจ้าลองเว้าให้แม่ฟังมันก็ดูนาง โอ้ย ว่าสิเรียนอยู่ละแม่ คือบ่ส่งพวกข่อยเรียนนะอีแม่ โอ้ย เรื่องส่งนี่แม่ก็จนใจสำลีเอ้ย เพราะว่าเงินแม่เป็นหนี้ ธ.ก.ส. ส่งอ้ายเจ้าเรียนนี่หลายบาทเติบอยู่ล่ะ แม่ เจ้าคิดยากแค่หยัง เป็นหนี้มันบ่ยากคือเป็นนิ่วเด้อล่ะ มันบ่ได้ผ่าตัดออกเด้อล่ะ เฒ่าห่า โอ้ย บ่เอาดอก บ่เอา บ่ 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 เว้าแม่สำลี เว้าแม่เจ้าแม่ อีแม่ หมดข่อยอยากเรียนคือหยังนี่ นามูลเจ้าอันนี้แม่ตั้ง 100 ไร่ ขายซะเป็นหยังอีแม่ หล่าเอ้ย ขายไร่หนึ่งก็หมดไร่หนึ่ง ขาย 2 ไร่ก็หมดสอง เอาหาคืนให้ก็ได้ตั๊วแม่ คันข่อยเรียนจบแล้ว สิเอาปานใด ส่งลูกให้เรียนเป็นครูพุ้นเป็นหยังอีแม่ ประทาหมู่เจ้าเรียนบ่จบ ถ้ามันหมดไฮ่หมดนาได้เฮ็ดจั่งใด โอ้ย เตรียมเอิ้นครูสำลีโลดอีแม่ คุณครูสำลี แม่นแหละแม่ แม่คุณครูสำลี แม่นแหละอีแม่ แม่ของครูกำธร แม่นตั๊วแม่ มันก็คืออยู่แล้วเนาะ แม่อีอ้วนเนาะ บัดนี้เนาะ เอาก็จั่งซั่น ลองเว้าเป็นกาเป็นกลอนให้แม่ฟังก็ดู บ่เว้าหลายก็ได้เด้อล่ะเด้อ เพราะว่าเสียงมันสิไปบ่ได้แล้ว คันเว้าจักหน่อยนึงก็มาน้องมาแน่งปั๊บนั่นล่ะหน้าโลด บัดนี้นะ สาธุชนผู้ฟังก็ขอเวลาอย่าฟ้าวเบื่อ เสือพรหมออกล่าเนื้อ หวังท้องให้อิ่มเต็มนะ ซื่อว่าเกมต่อสู้ต้องมีคู่มีเข็นนะ เป็นธรรมเนียมตัวโกงต้องโกงข้อ คันถ้าโศกหมกเอ้ย เปิ้นว่ามาอึดหญ้า ขี้คันขากกากสากนั้นดอกแม่นแก้วแหลวแอแล แม่นขี้ตมอีแม่เอ้ยนา หลานมหาโอขอสวมบทหน้าที่โกงดาวร้าย เทศน์บรรยายหัวข้อลูกสะใภ้ให้แม่ ไผสิสั่งกะแล้วแต่บ่สะออนดอกทอกก็อ้อย พอต้นข่อยหน้าขี้โกงนะ เอาจนคนสาปง ไผสิด่ากะตามไผ ซื่อว่าแนวน้ำไฟต้องรักษาดอกความร้อน ผู้เขียนกลอนกำหนดให้ บทแสดงแกงโกม คันบ่ปล่อยบ่จ่ม ย้านฝอยให้เจ้าใส่เกมมา แม่เอ้ย แม่เจ้าสิอยากให้ลูกโง่หรือฉลาดหลักแหลม อยากเหลียวแนมทองคำหรืออยากดูทองเก อันลายเสกกับลายสร้อยสุดสะแนนคนนั้นคนอย่าง ทางที่รถนั้นแล่นวิ่งเขาเอิ้นว่าถนนนะ อันไก่แจ้กับไก่ชนโตได้กงดอกคันดัง วังทะเลหนองบอน เจ้าว่าวังอันใดแคบ เว้ากันอย่างเป็นแปลละ การเป็นพ่อแม่นั้นต้องทำหน้าที่ ผู้เจ้านั้นฮู้แล้วบ่ มีหน้าที่ห้าอย่างนั้นคือหยัง ข้อยเคยฟังครูสอนกล่าวจาดอกเหมิดสิ้นนะ หนึ่ง เพิ่นให้จีห้ามกินดอกของบูด สอง เพิ่นให้สูดดอกของหอมนะ สาม ให้หลอมดอกไซกา สี่ หาพ่อสูผูกศอก ห้า หาพ่อดอกสุกตีน ยิ่งครูสอนข้อยจำได้ เจ้าท่านทำหรือว่าบ่ โดยเฉพาะข้อสาม การที่หลอมดอกไซกา ก็คือให้ส่งลูกเรียนนั่นละนะ อีแม่เอ้ยนะ อีแม่ ตกลงซะแม่เอ้ย ให้ข้อยกับอ้ายได้เรียนต่อซะอีแม่เอ้ย กำธรเอ้ย แม่ฟังน้องเว้าแล้ว อยากให้เจ้าเว้าตื่มนำ เจ้าสิเว้าคือจั่งน้องเจ้าบ่ สำหรับลูกหลา เอา ที่เว้าหยังหลายคน เอา เจ้าเกิดก่อนข่อยนี่ล่ะแม่ ก็แม่นอยู่ เอา คนเฮานี่มันคือกันตั้งแต่ห้องหลังเด้ ความคิดความอ่านมันบ่คือกันเด้ล่ะ มันก็แม่นอยู่ ความคิดความอ่านบ่คือกัน แต่ว่าเจ้าเป็นแม่เด้สิ เรื่องการศึกษาเจ้าตัวสิฮู้ดีกว่าลูก สิมาให้ลูกเว้าจั่งใดเนาะ เฒ่าห่านี่ โอ้ย เว้าเรื่องการศึกษาแม่จบ ป.2 เคิ่ง ติ แม่นเอาไก่แลกออก เอา ข้อยคือเห็นเจ้าทำงานสูงอยู่ซั่นแม่ จบพร้อมกับแม่อ้วนนั่นล่ะ แม่อ้วนแล้วพาแม่ไปแว่เซ่ แม่ก็เลยไปแว่เซ่อ ใช่แม่ยายอ้วน อะไร ไปจั่งใดล่ะแม่อ้วน ไปแล้วพะนะว่าหั่น ไปแล้ว เดี๋ยวแล้วก็มาดอก เดี๋ยวแล้วก็มาดอก เว้าก็เว้าซั่นนะแม่ แต่ว่าเตรียมเงินไว้นำแน่เด้อ เตรียมเงินหยัง อ้าว เตรียมส่งข่อยเรียนนั่นตั๊วเนาะ เออ เว้ามาก่อน มันเป็นตาส่งแม่จั่งสิส่ง มันบ่เป็นตาส่งแม่ก็สิบ่ส่ง คือจั่งบักโน่ ลูกแม่ใหญ่หอย ห่วย เขียนชื่อนะ ชื่อแม่ เอาเป็นตาบ่คือแท้โว้ย เอาว่ามา มันสิม่วนบ่ นี่ เอากันจังฟังหลักแน่ละ เพื่อแฟนๆ ได้ฮู้ปองส่อง บ่เห็นรูปหน้าละ คนสิเอิ้นว่าแว่นดำ ถูกวางย้ำจะต้องย้ำ ฟาดนำหัวตะปูแต้ม สรุไลเสริมเติมเติมให้งามโกม ฟาดมากูอดสาเขียว สำพังเจอน้ำอ้อยเปียง เจ้าหัวหลานย่อมเป็นเคียง ให้พวกเจ้าได้ฟักเนื้อนินทาได้คันบ่ดี ว่ารู้กะตอนจากดีละ ดำเนินเรื่องตามทำนอง เจ้าหัวหลานสวมบท ผู้ซื้อกำทอนอาย ขอบรรยายไปตามน้อง สาวสำลีสิเว้าซอย กินแล้วคันจังเอิ้นก้อย ก้อยสิแม่อีกครั้ง ไผสิปล่อยก็บ่แค่ ก็บ่แค่ เด เดี๋ยวนี้แม่ลูกความมวนประสงค์ตอน เอาทองคำนำไปขาย เอาเงินฝากธนาคารไว้ละ แม่ขัดใจตั้งเรียนรู้ เลยสูญครูจนหน้าไข้ คันผิดพลาดละ ขออภัยแน่เถาะเด้อกะโยมเจ้าละ คนเฒ่าละผู้เกิดโดน ฟังก่อนเด้ออีแม่สน ฉันสิบ่ละลำพันจาละเว้ามารดา ผู้เสือปุ้มโง่งมบ่สมอ้าง ว่าแม่เอ้ย ขอให้ฟังลูกลูกบาง ลูกอยากย่างไปทางดี คันลูกมีวิชา ส่ำแม่นาก็ผืนกว้าง แม่อย่าหวง แม่อย่าข้าม ให้ทำตามที่ลูกแอว อีกแม่เอ้ย คนเขามีวิชา ส่ำว่ามีหน่วยแก้วละ ประเสริฐล้ำคานทวีนะ แต่ว่าแม่ของผู้ข้านี้ อยากให้ลูกนั้นเข้าลี ก็นอนอยู่ดอกในฮู ดูว่าสมควรไหม ให้ไล่เลี้ยงกระดูบาง ทางนั้นมีสองเส้น ทางหนึ่งเป็นหนทางดี ทางสองนั้นเป็นทางชั่ว ฮู้อยู่ตัวอีแม่เจ้าละ อยากหาห้ามบ่แม่นแนว แม่เอ้ย เจ้าอยากเป็นแม่แก้วหรือขี้กลัว ข้อยขอถาม ผู้เจ้าตามใจหลาย เป็นจั่งใดกำทุนอาย เฮ็ดให้อายเนาะขี้หน้า คนนินทาอยู่เวิน โอ้ย หลวงพ่อบอกยังกล้าลื่น ไปโรงเรียนโดดแต่ลม บ่สมเจ้าที่ส่งเรียน เฮ็ดสกุลให้เปรอะเปื้อน โสโครกสกปรก อายส่ำตกนรก บ่ฮู้จักฮอดหัวเท้าละ แต่ปานนั้นเจ้าก็ยังโศกเศร้า คิดนำเขาทุกเช้าค่ำ น้อแม่น้อ บัดซุมข้อยผู้อยู่นำ บ่คิดดีหรือแน่ดอกติ หรือเป็นที่แม่เอ้ย อย่าเว้าคักปานนั้นเถาะ ก็เป็นลูกทุกคนนั่นล่ะ เป็นลูกคือบ่คิดคือกันแน่ซะ เอ้า อันนั้นพ่อเจ้าสั่งไว้ สั่งก็สั่งโพดดอก เท่านั้นก็ได้ แม่ละเอ้ย เรื่องเฮ็ดนาให้เซาเว้า มันของตายดอกคน แม่ละไปบ่มมจั่งค่อยแล ไปบ่วิดจั่งค่อยคุ้ง สำนานั้น บ่ลักหนีนั่นดอกเด้อ อีแม่เอ้ย น้อ นาย ตอนนี้ มารดาไทยละ เจอไฟสุมดอกยางจี อากีไฟจุดจี เลยสิไหม้เป็นฝุ่นผง แม่บอกว่ากระด้ง ลูกปัดว่ากระบุงหู แม่ว่างู ลูกปัดจาว่าเป็นกะแนวใหม่ละ แม่ว่าไข่ ลูกว่าเนี่ย แม่ว่าเกลือ ลูกว่าปูน ห้ามจั่งใดบ่เป็นผล หนึ่งต่อสองเถียงบ่สู้ แทบสิบ้าปวงละเมือง ละเต็มที่เด้อ จั่งว่ากินสิ้นแค่ ขางปลาแก่ปากบ่ละ สวรรค์เป็นนรก อ่อนมารดาแก้วอังระทมนะ เหลือใจเด้ ไห้อีกแล้ว น้ำตาที่ปลอกยังมาหลายคักกระดอกกระเดี้ย ผู้ผัวตายยังบ่หมง ลูกชายใหญ่ผัดมาหนี อากีไฟ ความโศกา กีกะใจทุกวัน ทำบ่อายไทบ้านเพิ่นเนาะ ให้ลูกอ่อนๆ ไปเรียนบัดนี้แม่ มีแต่เฮือให้เวทนาแล้วเอา ลูกสองคน ดันทุรังสิไปเรียน รอบโลกตนข้อยจั่งแม่นสวย ละความควายบ่ทันแล้ว ความหัวปาดมาพา ความตายังบ่แล้ว ความกองกะตื่มมา แม่ใหญ่เอ๋ย เหมิดพิษข้ามปาดมาหม้อ เหมิดพิษดำปาดมาทาน เหมิดพิษคันหลอดหัวปาดมา ปวดดอกหลอดคนนะ แล้วเหมิดพิษนอนให้ยุงอีกนะ หันมาเจอดอกกินปลา เหมิดพิษกาเก็บอ่าน หันมาพอดอกกลมลาวละ บ่ให้เจ็บเด้อปวดร้าวสิทนอยู่จังเอ่ย บักมันหนีไปน่ะ ซุ่มอยู่นี่จะสุขคิดน้ำมัน โอ้ย จะเป็นเวรหรือก็ตั้งแต่อึ่งดอกน้ำจี ละผัวบ่มีน้ำไทบ้าน พ่อปันตานไตซายากแค่โน้น ชีวิตใหม่อยากอายบ้านเบิ่นหมู่ ไอ้หัวปอดมันยังบ่ได้ไปขอเขาผู้ใดกินตัว คิดต่อฝูงพวกพี่น้อง เพิ่นกะบ่หัวซา หน้ากะกลายเป็นดง เบิ่งเฮือนกะมองมัว ซื่อว่าผัวบ่มีหนี้ แนวใดๆ กะอึดยาก โปดว่ายากยุ่งยัง พ่อปานบังที่ตรงตานั้น เหลือใจเด้ ละผู้เพิ่นเป็นแม่ฮ้าง ยังได้หมายกับแฟนหลังเออ บาดโตยังเออ ผัวตาย โสดบ่มีดอกเพน คันอยากได้ผัวนั้นเอากับเฒ่าทายกกับแหวงอะ มาสงสารเจ้าของดี ปานของเพ ถูกขายส่งบ่มี ไปไกลจุง เขาบ่ลงเลี้ยงไว้บ่ยิง หมายเปิ้นว่ากวางนะ ละในตอนนี้ คันย่างเงย คนกะท้วง ว่าตัวเราเบิดเบิ่งบ่าว แม่สีแม่แว ก็แม่นนั่นแหละ สายตาซ่อนแล่นไปจังซี่ เอ้ย บาดย่างเฮาย่างก้ม ว่าเฮานั่นคิดฮอด มันก็ก้มโพดเขาก็ว่านั่นล่ะ ลูกคำเอ๋ย อันความอยากของพวกเจ้า แม่ก็ย่องว่าคิดสูง ให้อดสายกสะดุง อย่าเปลี่ยนที่เดินแอมาน อดสาคานไปตามดิน อย่าไปฝันถึงหลังมา ลาเป็นชาว นากาเอาตอน นอนน้ำดิน ไปตามศาสตร์วาสนาตามสั่ง อย่าเฟียคันดอกลื่นตัว เดี๋ยวนี้แม่บ่อาจสิโย พ่อปานนั่งตีตะปู แม่นี่หมดประตูแล้ว บ่เหลือหยังฮอดหน้าต่าง หมดหนทางจนว่าเจียงไม่เลย บ่เหลือไว้ละหอนละลูกแม่เอ้ย แม่เอ้ย เป็นล้าน ภาษาเรียน ม.1 คันเจ้าชั่วหลายให้นึกถึงเงินกองทุนหมู่บ้าน 2-3 ล้านไปเฮ็ดเอา เป็นหยังผึ้ง เซา เซา เป็นหนี้พี่ ไปยืมพี่ก็เป็นหนี้พี่ ไป ไผว่าเป็นหนี้แน่อยู่นี่ เป็นหนี้เพิ่นตัวซุมนั่งอยู่เนี่ย ผู้ใดเป็นหลายกว่าหมู่ บ่ฮู้ บ่แม่นไทบ้านนี้ จั่งว่าไทบ้านนี้ก็พุ้น ผู้สิหลายๆ พุ้นเด้อ เป็นหลาย ผู้ลางคนนั่นอีแม่เอ้ย ลูกบ่อยากเรียน จ้างลูกเรียน มอเตอร์ไซค์ว่าซั่น อยากได้คันแบบใดไปซี้เอา ซี้เอา ซี้เอา ได้แล้วก็ขี่กวนบ้าน เฮ้ อีพ่อขี้แม่ว่าหยังแฮงปานใด ยังซื้อให้ลูกอยู่ บัดเจ้านี่นะ ลูกอ่อนๆ ไปเรียน เขาบ่ส่งให้เรียน เจ้าบ่อายบ้านเพิ่นติแม่ เซา เซา ลูกหลา อย่าให้เป็นหนี้ อย่าให้แม่เป็นหนี้ ตื่มดอกคำแพงคำแก้วของแม่ แม่เอ้ย ส่งอ้ายเรียนเบิด 3-4 แสนก็ยังเรียน ยังส่ง บัดข่อยกับพี่สำลีนี่ ลูกเก็บมาเลี้ยง ที่แม่ก็ถามเลยเถาะ โอ้ย อย่าเว้าคักปานนั้นเถาะ แม่ก็เบ่งออกกับมือ เบ่งมาคือบ่ส่งข่อยเรียนซะล่ะ ก็ยังว่ามันเป็นหนี้เพิ่นแล้ว อย่าเป็นหนี้ซ้ำเฒ่า อย่าให้ทุกข์ซ้ำเฒ่าหลายลูกหลา ตะกี้พ่อเจ้าหานำอยู่ เดี๋ยวนี้พ่อเจ้าก็ตายแล้ว อ้ายเจ้าอยู่บ่ดี โอ้โห มาขี้เดียดปากแม่เจ้าของเด้เนาะ ว่ามันขี้คากเด้ เอาโลดเว้ย แม่เอ้ย คนโบราณเพิ่นเว้า คนโบราณนั่นเพิ่นว่า มีเงินเต็มพาก็บ่ท่อมีปัญญาเต็มพุง อีแม่เอ้ย แม่นสิมีเงินล้านแน่นอังในกระเป๋า คันแม่นเซาเฮาบ่มี เงินส่ำนี้กี่สิยังดอกพ่อมื้อนะแม่เอ้ย เจ้าบ่อยากให้หมู่ข่อยเป็นครูเป็นนายติแม่ อันความอยากแม่ก็อยากอยู่ดอกกำทอนเอ้ย อยากกะส่งไปอัง แต่ว่าหนี้เก่าๆ ก็บ่ทันหมดอยู่ลูกหลา อย่าเฮ็ดบาป อย่าเฮ็ดเวร หมู่เจ้าอยากให้แม่ตาย อยากหมู่เจ้าสิหาย เจ้าเฮ็ดประกันนำอันแม่ใหญ่บัวลี่บ่ แน่ ได้เฮ็ดหน่อยเดียวหนึ่ง ได้จักบาท ก็สิว่า 2-3 แสนนี่ ตายซะกันแน่ เขาสิเอาเงินประกันไปเรียนดอก โอ้ย แม่ใหญ่ มันอยู่ขึ้นวืดๆ วาดๆ ปานน้ำแข็ง แต่มันว่าเป็นตา ว่าบักกำทนว่าซั่น ขอห้าได้พัน ขอพันได้หมื่น พ่อเจ้าสั่ง มันสั่งบักกำมาตายอีกเนาะ บักนั้นมันมาสั่งแม่มันหยังคักแน่ แต่ว่าจังซั่นมันสิบ่ค้ำบ่คูณ เทวดาสิขายปาก แต่ว่าจัง สั่งแม่มันต่อ เทวดาตัวเขียวๆ นั่งเขียวหลุมๆ อยู่หั่นล่ะ โอ้ย น้องเอ้ย โอ้ย เจ้าสิส่งหรือบ่ส่งอีแม่ เป็นคำตอบสุดท้าย ไม่ส่ง ห่วย กูมาคิวแม่ปานเขากีเกิกแค่นอกบัดนี้เนาะ อย่าว่าเรามีเงินเนาะ จังซั่นเอาจังซี่ เอาจังได๋ เกี่ยวเอาเด้อเขา ว่าคือว่าจังซั่น เขาเจ้าเนาะ เอา เกี่ยวเขาแล้วก็สิตัดอ้อยต่อตัว ปลูกมันพร้อม อ้อยก็ตัดเอา โอ้ย สิไปไส หน้ามันก็เสียเอา เอา สิไปไสคือสั่งจังซั่น ลงกรุงเทพฯ พู้นแหล้ว โอ้ย แม่บ่ส่งเรียนก็สิไปหาตายเอาดาบหน้าตัว กำนี้ กำทอนหมู่เจ้าสิไปอีหลีเสียล่ะ ไปแล้วแม่ เออ บ่อยู่นำดอก ไปโลด บ่มีเงินค่ารถคือเก่า โอ้ย บ่อึด เฮ้อ คันว่าบ่อึดแม่ใหญ่ ข้อยไปเบิ่งเงินข้อยกันน่ะ อยู่หมอน มีแม่ใหญ่เว อีแม่ แม่ใหญ่ปื้ม แม่ใหญ่อ่อน แม่ใหญ่ เจ้าสิไปหามันเสียเวลาเฮ็ดหยัง อยู่นำข่อยพี่ กะลาเงิน 7,000 หนึ่งเนาะ เจ้าพยาเจ้าเอิง แต่มื้อเช้านี่พู้นแหล้ว แม่ใหญ่น้องกับอ้ายมันวางแผนกันแล้ว แม่ใหญ่อ้วนเอ้ย บัดทีนี้ตายแล้ว แม่เอ้ย เออ ให้เจ้ากอดม่วนโอ้โยตายอยู่นี่เด้อแม่เด้อ โอ้ย แม่นความนั่นล่ะอ้ายเอ้ย กลับมาก่อนลูกหลาน ตายซะอีแม่ กลับมาก่อนลูกหลาน ลูกคำลูกแพง ลูกเทวดาของแม่ บัดนี้ จะลงกรุงเทพหน่อยเด้อ บทสลับขยับเรียง เลี้ยงสุนทรตามหน้าที่ พ่อกวีดอกแต่งแต้ม กำลังเขียวเร่งประกาศ เพื่อผลงานที่ล้ำค่าแปลกใหม่ทันสมัย ให้สมใจคนฟัง เอ้ย คดีไปตามเรื่อง เพียนบอกว่าไผผู้ใดเที่ยงส่อผู้เพียรพรหมนั้นแสนบาป ไผอยากทราบเป็นเหตุขออย่าขึ้นบ้านก่อนลูกหลานนะ นี่ขอกล่าวต้านลูกสาวชื่อสำลีโกง ลงสลักตามความจริง บอกกล่าวเสริมแต่พอน้อย เส สิขอต้อยไปตามข้อบทกวี อาจารย์แต่งสำลีน้อยดองแดง ไปเนาข้างว่าอยู่กรุงนะ ดวงชีวิตบ่เด่นรุ่ง มีเก่งขี้คือบ้านเขา กาหางพ่อทำเนา ได้คู่เคียงดอกส้มแมง ความฮักแพงทั่วคนต้อง ได้ยิ่งทั่ว ข้อยเป็นผู้หญิง แฮ่งมีสิทธิ์อย่างยิ่ง โดยเฉพาะลูกสาวปาย ต้องได้หลายกว่าไผ สิไปสิไล่เอาดอกเมิดเจียง ที่เถียงกะเถียงโต้กะโต้ คันมารดาดอกขัดว่า บ่อยากย้อนย้านอันใดแท้ว่าทอใหญ่ ตื่นมื้อเช้านั่งรถเปิดไทยในตรงใส่เมืองร้อยเอ็ด เบียดไปอำเภอเสด ต่อรถเมล์จนถึงบ้านน่ะ พวกเฮือนซานไกลๆ พากันลุมมาถามข่าว ย้อนสำลีใหญ่เป็นสาวอยู่กรุงเทพฯ อ้อยต้อยไผกะหุ่มดอกเอ้ยถามนะ ไทบ้านบ่ฮู้ซ้ำว่ามีลูกดอกมีผัว ทำตัวเป็นคือสาวปูดแต่ไทจะจาม สร้างมารดาหาข้าวเจ้ามาหุงกิน ถึงทอดไก่ข้าวเหนียวกินบ่ได้ พองมันง่วงออกอ่อนคอ เศร้าตะเกียงหลวงพ่อเมาเจ้าพายุเอามาจูด สุดที่รำคาญเหลือบ้านนอกอึดดอกไฟฟ้า พวกคณะฝูงเพื่อนกลับเมือเฮือน ดอกมีดมีโอกาสดีของสำลีก็เลยเปิดผ้าม่านกั้น จาเว้าต่อแม่ตนนั้นละนา นะศรัทธาโยมนะ แม่เอ้ย เหตุที่หนูดันด้นมาหาแม่รู้จักไหม อยากได้เงินจักแสนปลาย เพื่อทำทุนสำรองไว้ แม่จงฟ้าวหาให้สำลีนางสามมื้ออื่น สิได้รีบกลับคืน ใช้ชีวิตแบบแม่ค้าบ่นานเนิ่น บอกว่ารวย หนูสิส่งมาให้ใช้เดือนละ 1,200 ดอกอีแม่ แล้วบัดนี้ เป็นจังใดกะโยมเจ้า หนักหรือเบาพวกเจ้าว่า ละสมคนลือ สมคนซา ว่าเป็นดาวระยับฟ้า แสงจ้าทั่วอีสานแนมบ่ลงนะ เพิ่นก็ยังว่านั่นเด้ สิจีหอยต้องมีครู สิจีปูต้องมีเหยื่อง บ่เปลืองไฟดอกสินทาน เปิดตำรา หาตำนานบทนิทานสอดคล้อง คือสายโซ่บ่โอน ฟังกันสาจนจน ฟังกันสาจนจน คิดออกบ่แม่ใหญ่เอ้ย อันมาฟังในตอนนี้นะ ละมารดาแก้วแนวแทน นั้นปันหลอดพอได้ฟังภาคอ ลูกสาวว่าดอกเอ้ยค่ะ ละเกิดสะทกสะท้าน หนาวสั่นดอกในสวง ดวงมนุษย์ดอกลันทด โศกกระสันดอกแสนสั้น เหลือใจเด้ ปั้นด้วยมือจนเป็นหม้อ เอาไฟเผาจนแข็งแกร่ง บาดสิตุ่มบาดสิแจงโลดบ่เด้ หม้อใส่ไทยเอ้ย จังแม่นสวย เปรียบประมาเบิ่งด้วย คือเลี้ยงลูกจนเป็นโต จนว่าโตเป็นไห้ แตกสาดอกอาการ บาดมันดาสิพิงเพิ่ง ใส่เอ้ยใส่ ผาดใบโลน เหลือแต่ต้นคูโลไท ทั้งสิล้มดอกตากัว แต่เกิดมาบ่เคยสอนให้โลกชั่ว สอนให้แต่ทำดี ให้มีบุญมีคุณ ต่อผู้เปลี่ยนดอกเปลี่ยนเลี้ยง ได้ยินเสียงลูกสาวหล่า ว่าเอาผัวเข้าเมืองบอน ผู้เป็นแม่นั้นวอนสอน น้ำตาไหลอาบแก้ม คะนิงพ้ออดีตหลัง และสำลีเอ้ย ส่ำกับแม่ บ่มีญาติพี่น้อง ญาติมิตรวงศ์วานคำโบราณ เพิ่นสิสอนบ่คิดนำดอกพอดี ปล่อยให้ลงปุกปุน วางกินแฮงดอกนำลูก ลูกผาลืมมิตรจ่อย สลึงเฟืองบ่ส่งมา เห็นลูกกลับป่วยหนา ขึ้นมาสู่ภูมิสถาน แม่กะบานหัวใจว่าลูกแปงดอกมาเยี่ยม บัดฟังเยี่ยมมาจากตาน สิมาผ่าน มาหลอกไทยว่าออกนิ้วโป้ง ผัดมาออกนิ้วก้อย ตนก้อยจังแม่นสวย และสำลีเอ้ย เงิน 100,000 บ่แม่นน้อย สิให้แม่ไปยืมไสยืมไผ ไผเขาสิยอม บ่แม่นสองดอก 300 ละคำเสนอของน้อย สำลีนางแม่ขอกราบ อย่าเฮ็ดบาปแม่ต่อนาง อย่าใส่คำแม่ต่อแก้ว การเป็นหนี้ มันทุกข์หลายนั่นล่ะนา อีนางเอ้ย บ่หลายดอกอีแม่ แสนเดียวนึงดอกแม่ หล่าเอ้ย ว่าจังใดแม่ ให้บ่นี่แม่ ข่วงกกแม่ก็บ่อยากให้แล้ว ไปบ่ม่วงกงบ่บินทางหมู่เจ้า ไปบ่รอด หมู่เจ้าสิเอาเฮ็ดหยังกินล่ะสำลี โอ้ย บ่เฮ็ดอีนาดอก ขี้คร้านนี่ล่ะอีแม่ เอ้า มันดำ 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 ใช่แล้วแม่ เอ้า คนขาวบ่กินข้าวติล่ะ โอ้ย ขาวเหมือนลูกเจ๊กนี่แม่ ไปดำนาไม่ได้หรอก หล่าเอ้ย เจ้าไปกรุงเทพฯ ก็คือขาว คือจังหยวกแท้ เอา ไม่ได้ทำนาเหมือนแม่เนาะ แหละคือทันนี่ ไปถืกน้ำคลอรีนมาติล่ะ แม่นล่ะอีแม่ สำลีเอ้ย ว่าจังใดแม่ แม่นจังใดแม่ก็สิให้พวกหมู่เจ้า เจ้าอยากเอาไปค้าไปขายหงายมือให้มันขึ้นมันเกินติล่ะ แม่น ลูกสิส่งเงินมาให้ใช้ดอกอีแม่ บ่ต้องมาเฮ็ดเวียกเฮ็ดงานจังซี้ บ่ต้องปลูกอ้อยขุดมันดอกอีแม่ สิส่งมาให้แม่เดือนจักบาทนะ 1,200 1,200 ไล่เบิ่งก่อนแม่แหละ 1,200 บวกกับผู้สูงอายุ 700 นั่งอยู่ซื่อๆ ก็ได้ 1,900 งวดชนงวด พอดีอยู่ดอกอีแม่ คันแม่นได้หลายกว่านั้นก็สิเป็นหมื่นพุ้นล่ะอีแม่ ติล่ะ แม่น ให้แม่ใหญ่ ได้แน่นอนอีแม่ พ่อใหญ่เพ็ง แม่ใหญ่พูน แม่ใหญ่ศรี ถ้าได้หลายก็ได้หลาย ข้อยก็สิได้หลายแม่ใหญ่ แม่น เอาหน้าไปเขา เอาให้ลูกไปอันเป็นทุนเป็นฮอนเนาะยายเนาะ คือบ่ แม่น คือ นั่งอยู่นี่เบิ่งแล้วใบหน้า พ่อซอยทำให้แม่ออกกันเลย นั่งอยู่นี่เบิ่งทรงใบหน้าคือสิบ่อยู่เฮียนเดี๋ยวคนดอกเนาะแม่ใหญ่เนาะ นั่นแม่นอีหลีเลยแม่ใหญ่ เฮามีอีกวันเลยเป็นบ่ยังจะไป ข้อยฮู้จักอยู่ มหาโอบอกข้อยหมดล่ะ แม่บอกว่านี่เป็นจังได๋แม่ใหญ่ ข้อยปากบ่ได้ หล่าเอ้ย แม่ไปปุ๊บปั๊บเอามาแล้ว บ่ แม่นเอามา 150,000 แต่แม่สิฝากให้อ้าย 50,000 เอ้ย หล่า ว่าจังได๋อีแม่ แม่ฝากให้อ้าย 50,000 จะลืมเด้อ ได้ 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 จะลืมเด้อหล่าเด้อ บ่ลืม จะลืมเงิน 1,200 จะลืมเงิน 1,200 เด้อหล่า โอ้ย ส่งให้ ให้สัญญาแม่นะ สัญญาใจแม่จ๋า สัญญาใจว่าแม่ใหญ่มึงจะรอ โอ้ ที่นั่งอยู่ซื่อก็สิได้ฮอด 1,200 แม่ใหญ่เอ้ย งวดเซิงงวดบัดนี้น่ะก็สิบ่ได้เซ็นแม่ใหญ่ ได้แท้แน่นอนอีแม่ ไปเด้อหล่าเด้อ ฟ้าวไปให้ค้ำให้คูณ ให้ขึ้นให้เกิน ให้โชคให้หมาน ให้ปังๆ ให้เฮงๆ ให้ร่ำๆ ให้รวยๆ มาเด้อหล่าเด้อ ฟ้าวไปเด้อหล่าเด้อ สาธุ รวยสิส่งให้ดอกอีแม่ ตอนนี้นะ เติมตามไป ไทยผู้ฟังอย่าฟ้าวบง อนุสนสืบเรื่อง สำลีข้อยดอกผู้ลูกสาว ยามเมื่อผีเก่าเจ้าสิงสู่ดอกดวงใจ โพดคำไทยภาษากลาง ปล่อยวางภาษาเพื่อนน่ะ คนสิแซวแซววื่นนินทาควรกะแล้ว อย่าสิดามาดา บ้าบ่เครื่องอ่อนต่อตุรี ฉันผู้เอ่ยหน้าที่ทำหน้าที่ดอกดูดดันนะ สิจังสันองค์แสดงแสงโลดเด้อผู้ฟังเจ้า บาดเทศน์เซาไปเม่นหน้า จังพากันเอาก่อน ควงบ่ห่วงกลัวดอกย้อนยัน หรือสถานเท่าเม็ดงา พากันสั่งโลดเถาะหน้า บ่เงือดอกคนสัง ฝากเรือดังเสียกว่าเสียงผู้ สาไกลกว่าเสียงฟ้า บ่ว่าสาดอกทางข่อยคนแหน่งนายแห่งสา ผัดแห้งกินข้าวแซ่บ แบบฉบับเลือดนักสู้ สิขายิ้มบ่แม่นแนว เมื่อสำลีได้เงินแล้ว ต่อมาอีกมื้อวันสาม สาวคนงามผู้เมากุ้งจึงสั่งระมารดาไทย คอยอยู่ไปเถาะเด้อเจ้า เงิน 1,200 ลูกสิส่ง คันบ่เห็นอย่าว่าโกงหาลูกทุนย้อนค่า เงินใส่กะขาดเมื่อ การลงทุนใจซื้อเป็นการเสี่ยงดวงชะตา ขอบพระคุณพระมารดาที่แม่ไขนาช่วย หากลูกรวยยังนึกไว้สิมายามอีกจากเทื่อ เมื่อก็รวยสิบ่คงอีหลีนั้นให้แม่ลืม แม้นว่าฟ้าสิฮ้องตึ้ม อย่าเกิดน้ำมัน เรื่องสิหันมาทำนา ส่วนบ่มีดอกทางคอย ที่ลูกลอยเอาผัวซ้อน คำเดียวบ่บอกแม่ อย่าว่าลูกนี่แปร กลัวสิมาเว้าเจ้า ยามถึงห้องยันลักเงย จึงได้ลำเตยบ่ได้ม่วงเสียงแคน ว่าลูกแสนกะจำเป็นเมื่อรักกันต้องกันรวม เจ้าสิว่าเกินความประเพณีข่อยบ่เกี่ยว สามนี่นายข้าวเหนียวหันไปกินข้าวเจ้า ใจของมันจังด่วนเฝ้าเอาผัวซ้อน บ่ห่วงไผนั่นดอกนา พ่อแม่โยม พี่น้องเอ้ย เป็นจังไรกันแล้วศรัทธาเอ้ย ผู้ล้อมนั่ง เจ้าได้ฟังนักเทศน์เสียงว่าพากันอยากพอฟังแล้วเป็นจังใด คือพ่อปานกินม่วน เมาปานของเบื่อสันนอ ส่ำว่ากินลาบงัวบ่ได้ใส่ขี้เพี้ยดอกบุญน้ำแก่แต่กะเดา ตกกระเทือนบ่ได้กำข้อแล้ว อย่าวางมือไปง่ายๆ ให้ได้ลิ้นใส่ขัน ให้ได้ปั่นใส่แก้ว แปลงผู้นั้นแปลงผู้นี้สาแล้วจังค่อยไป สามบทสามอาจารย์สามนักปราชญ์บัดนี้หันทั้งเว้าโจทั้งก่อนไว้สากร ร้อนว่าต้มน้องสร้างกินแล้วจังย่างเมือ หลังจากสาวสำลีได้เงิน 150,000 ลงไปค้าไปขายแล้วพี่น้องเอ้ย เพิ่นว่าที่แรกๆ ก็ดีดอกแม่ใหญ่ ต่อไปเดือนสองเดือน ว่ามูลแม่นี่บ่ดีปะนะ มูลผู้ขี้ มูลหัวดากปะนะแม่ใหญ่ มูลหมาหมา มูลขี้กาเกิดทุกคนปะนะแม่ใหญ่ ฝนก็สิตก พอฝนมาที่นี่เอา มาที่นี่ฟังสำลีน้องแล้ว ไปฟังต่อลูกชายกลาง กำพอดเอ้ย ออกมาไขกาบสร้อยพญาขวัญจอนลูกโอ ให้ญาติโยมพ่อใหญ่แม่ใหญ่บ้านหนองแวง ตำบลย่างในลูกโย โซ่เขาในนิทานในนรกหลา เอานิมนต์เจ้า เห็นบ่ฝนตกแล้วกำพอดเอ้ย เอาคอนโทรลลงนะ ของเพิ่น ของเพิ่น นี่ ผู้ใหญ่บ้านไปเก็บข้าวติ นี่ ฟังเสียงฟ้าฮ้องโยน ดังยุนยุนทั้งบ้านเก่า แม่ใหญ่เอ้ย ฟังเสียงฟ้าดังมาเริดเทิดเท่า คิดถึงเท่าผู้อยู่เฮือน นั่งเบิ่งฝนริน เบิ่งฝนเอื้อน เหมือนน้ำแม่ไหลออกตา ตอนจากมาแม่ลันทด แต่งกะจำดอกเป็นแล้ว ฟังก่อนเด้อ พ่อแม่แก้ว มาฟังเอา ฉันสิว่าละฟังกำทอน พลานางเปิดสำนวนวาดเว้าละ ขอเชิญเจ้าให้เบิ่งไป อ้าว จั่งว่าต้มตับไก่ละ ไว้คอยถ้าให้ไทกิน คันแม่นไทกินแล้ว สิเสียแนวหอดไก่ต่อ คอยรับฟังเด้อแม่พ่อ หังสินหังสิพ่อ นั้นเจอมองกะไก่ตาย โหละฟังเอ้ย เป็นจั่งใดล่ะพี่น้องผู้ฟัง ภาคบทขยาย ฮู้ความหมาย พอลางๆ แล้วไปนอน กะโยมเจ้า ผักกะเดา หรือผักติ้ว ผักกะถิน หรือเกษตร จานทองเพชรแกงขอหน่อยละ ประพันธ์ถ้อยตื่มพยางค์ ตอนนี้หันอวยหน้าละ ไปก่อยกล่าวละ ถึงกำทอน ไล่เมืองนอน เสลภูมิ ไปอยู่กรุงตั้งนานเนิน ความเจริญนั้นพาให้ละ เรื่องตัวไปดอกคำสัว เป็นลูกน้องของเจ้าสัว เฮ็ดบ่สัตย์ เฮ็ดบ่ซื่อ เขาเลยข้าออกจากงาน พ้องได้เมียขี้คร้าน แต่งแต่เพศ ทาแต่เล็บ เว้าเหน็บผัวทุกคืนวัน บัดขาดเขินดอกเงินใส่ หาอันใดกะส่ำนั้น เฮ็ดอันใดกะคือกัน หาอันใดกะบ่ผ่าน แม่ใหญ่เอ้ย เฮ็ดอันใดกะส่ำกัน จับอันใดกะบ่ลง เลยหาข้าดอกหมู่สร้าง ขายตลอดฮอดยาบ้า ทั้งยาโดป ยาขยัน ของเราเป็นคนพาล กิริเล่นดำเม เอิ้นอีกทีมาเล่นไพ่เป็นประจำ ละแม่ใหญ่ เงินที่หามาได้ โลดมีไว้แค่ชั่วคราว ลางเทื่อเจ็บปวดร้าว ถูกตำรวจมันรุมจับ โดนศาลปรับตั้งหลายที แต่บ่เคยสิคิดเที่ยว เมียมันเที่ยวจู้จี้ ยามบ่มีเงินใช้จ่าย เสียศักดิ์ศรีลูกผู้ชาย ก่อนสิได้ความร้อน พอเฮาต้มหลอกปะนาง คำที่เฮานั้นเอ่ยอ้าง ว่าคุณแม่ของเฮารวย ด้วยว่ายืมรถเก๋งนางแม่ หมู่กันนั้นมาใส่ละ นางพอใจเองตกหลุมรอง จึงยอมเป็นดอกเนื้อคู่ กว่าสิฮู้เลิกตื่นกะสายแล้ว จนเที่ยงวัน คันบ่ตั๋วก็บ่ได้ดอกเมียนะแม่ใหญ่ ข้อยผู้ฮ้ายโพด ยืมรถหมู่ไปขี่ มันก็ว่าแม่นรถข้อย สมน้ำหน้ามันบ่ ตั๋วแม่มันโลด ไปสายแม่ญิงซื่อๆ โอ้ยละแม่ใหญ่ละเอ้ย แต่ว่าถึงปานนั้นละ ยังคุยโอละว่าเรารวย อยู่ภายในอำเภอศรี แม้แต่หมาก็ยังรู้ นางสมตัวชวนไปเยี่ยม บ่พาไปดอกจักเทื่อ ขอบว่าย้านผู้เป็นเมีย มันสิฮู้ขี้พื้น ผัดเทื่อนั้นเทื่อนี้ ก็เลยจ่อยบ่ได้ไป เดี๋ยวนี้น้อจนหนไห้ จึงตั๋วหลอกผู้พันยา วางบิดานั้นไปไป แม่บ่มีผู้ใดเลี้ยง ฮู้ข่าวเคียงจากคนน้อง สำลีนางมาบอกข่าว ว่า สิไปรับเอามารดามาจากบ้าน สิขายเสี้ยงดอกคู่แนว ขายจนเบิดตลอดแล้ว ฮับเอาแม่ละขึ้นมานำ ธรรมกตเวทิตาตอบสนองปองตัง เมียได้ฟังว่าดีแล้ว เอาเลยติ แล้วแต่พี่ จึงฟ้าวขับรถแท็กซี่ที่เคยใส่ดอกก่อนมา บอกให้เมียนั่นอยู่ท่าละที่บ้านเช่าละในสลัมเขียวค่ำคืน เดินบุกฮอดสถานที่เคยยัง เลยฝากฝังรถเอาไว้ในอำเภอดอกนำเพื่อน อดสาย่างจนฮอดเฮือน ที่แม่เนาอยู่ยัง ลองฟังนา สิจังใดนั่นดอกนา สันหาเอ้ย หลุนซา เถียงนาไม้ไผ่ กับแก้ขึ้นไข่ แมงดาขึ้นฟัก ฟักสองเส้นละตะเวนสองหน่วย กล้วยสองหวีละขี้ซี้สองก้อนละ น้ำบ่พอไหลมาทุ่มทุ่ม ควายตกต้นละเขาเอาไปล้าง ควายตกสร้างละเขาเอาไปขี่ ขี่ลิ้นจี่ ลิ้นจี่ ลิ้นจี่ ลิงตกสร้างหางสั้นกิ่งดิ่ง จำหมู่มีหมู่มดหมู่วน หักคอคนก็ใส่หน้านกกด หน้านกกด หน้าลิง หน้าลาย หน้าผีพายก็หน้าหยิกหน้าหย่อม หย่อม แงะ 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 โอ้ แม่ แม่ใหญ่แก่ผู้ใดอยากกินนมบ่ที่เนี่ย แม่ โอ้ นอนไป นอนแล้วแต่ว่าท่านหลับ ห่วย เขาให้ เอาแม่นผู้ใดคือมาเอิ้นแม่ แม่ แม่จังซั่นหนึ่งเออ เอาก็เปิดฟืนเปิดไฟในเป็นหยังแม่เอ้ย บ่มีเงิน สมาอยู่มืดดำกำตาแท้แม่ บ่มีเงินเสียค่าไฟ เพิ่นตัดไฟได้ 2 เดือนแล้ว เอ้า ข่อยคือโอนเงินผ่านผู้ใหญ่บ้านอยู่ แล้วบ่ไปเสียให้ติแม่ บ่ ห่วย เฒ่าห่านี่ กินเงินกูแล้วเนาะ ผู้ใหญ่ บ้าน เอาแม่นผู้ใด เอาแม่นผู้ใด ขึ้นมาเทิงเฮือนเด้อลูกหลานเด้อ ค่ำมืดตื่นตาจังซั่น มาก็มาหยังต่อมาหยัง แม่ครับ เสียงตะเม่งตะเม่งเนาะ อันครับนี่แม่น อีแม่ เออ เดี๋ยวเปิดมานะ ขึ้นมาแล้วนะ สวัสดีครับแม่ อุ้ย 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 แม่ โอ้ กำพร จำได้อยู่ติแม่ ไปจังใดมาจังใดลูกหลาน โอ้ อ้าว ก็คือฮอดเจ้านี่ล่ะแม่เอ้ย ใช่ไหมหมู่เจ้า ปลาผู้เฒ่าเล่นขี้เนาะลูกเอ้ย กินอื่นๆ อยาก ๆ เจ้าไปเล่นเฮ็ดหยังมันบ่เหม็นติดมือติแม่ หล่าเอ้ย ฮะ แม่ถามจักความแหน่ ว่า อันว่าง 3 เดือนนี่แม่ อ๋อ แม่ฝากเงินไปให้เจ้าได้ใช้บ่ล่ะ ฝากไว้นำผู้ใด เอ้า ฝากนำอีสัน คุณสำลีนั่นเด้ อีหัวแดงอะ แม่น ปาดติโถ ฝากไปจักบาทเดี๋ยวนี้แม่ ฝากไปตั้ง 50,000 พุ้นตั๊ว มันบ่ ได้บ่ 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 โอ้ย บ่ได้แม้แต่บาทเดียว กลับไปนี่ละปะ ย่องหัวมันปันย่องจะนั่งแกงใส่หน่อไม้บ่ล่ะอีแม่ จะว่าจังซั่น จะว่าจังซั่น เป็นน้องเป็นนุ่งกัน ตัดกันบ่ขาดดอกลูกหลาน สามันเถาะ เงินทองไม่ตายละหาใหม่ได้ หาเอาได้ เดี๋ยว บ่ให้เฮ็ดติแม่ บ่ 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 เซา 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 เออ คันจังซั่นก็สิฟังความแม่ เออ เป็นจังใดแม่ อยู่นี่สุขสนุกสุขสำบายบ่ กินข้าวแซ่บนอนหลับดีบ่ล่ะแม่ โอ้ย เว้าพื้นกินข้าวนี่ล่ะ เอ้ย จะให้แม่เว้าต่อ มันเป็นหยังแม่ แม่กินข้าวบ่แซ่บเหมือนมื้อละคร ได้ออกบ้านสงเปื่อยสงเขาได้บ่น้อบัดนี้เนาะ สมากินหลายแท้ เนาะ นอนบ่หลับ ตื่นเดียวสอด ปื๊ด มันหาห้องหลับกับหาห้องแซ่บ มันก็เลยเหมือนจังว่านั่นล่ะเอ้ย โอ้ย ส่วนสิฮู้ว่าแซ่บเบิดเป็นกล่องว่านี่แม่ คิดว่าอยู่มันยัง ระวังไว้เด้อ ซุมใดไปตากเขาอยู่วัดน่ะ ระวังเขาหายเอาเด้อ แม่ เออ กินข้าวไปแลงนี่ แม่จำปลาแดกบองสองสาม โอ้ย มันสิแซ่บหยังกินปลาแดก เฮีย เจ้าเบิ่งดีๆ แล้ว อิหยัง ปิ้งไก่วิเชียรบุรี ปิ้งไก่วิเชียรบุรี โอ้ย ข้อยขี่ไปซื้ออยู่อำเภอวิเชียร จังหวัดเพชรบูรณ์พุ้นน่ะ ปานนั้นติ ก็ปานนั้นแล้วเนาะ อยากให้แม่กินแซ่บเนาะ อุ้ย อุ้ย แม่ยายศรี อุ้ย แม่อ้วน แม่ยายแว่ เอาลูกข่อยมันก็หาข่อยจังซี่ตัวละแม่ใหญ่เนาะ เห็นว่ามันแหล่สิมันหาข่อยอยู่เด้อล่ะยาย กูสิไปซื้อหัวปอด มันต้องซื้อข้างทางนี่แหละวะ มีไสปลาร้าข้างทาง ฮะ ข้างทางไสเกาะ ข่อยขี่รถมาแต่ลำปางไปวิเชียรบุรีเท่าห้า สิมาข้างทางไส นี่ เออ ใส่แซ่มากินเบิ่งกันนะ เอา บ่เคยกินเด้อเดี๋ยวนี้ โอ้ย บ่เลย ไปกินแต่ปลาแดกบองละล่ะเอ้ย เอา ใส่ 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 เออ เฮ้ยล่ะ มันเป็นตาแซ่บแท้ ผมก็แซ่บแล้วเนาะ โอ้ย เคยมีตำบักหุ่งคือสิแซ่บเนาะ เขาบ่ขายเด้อ อีแม่เขาขี่มาเขาปิดแล้ว บ่แห้งหรอแม่ กินค่อยๆ ในเท่านี้ก็ได้ มันจะบ่ได้กินอันอีกของแซ่บ ของแซ่บคนกรุงเทพฯ อีหยังอีกวะที่นี่ พิซซ่า อีหยังก็ล่ะ ซ่าซ่า พิซซ่า มันคือหยัง เอ้า เจ้าบ่เคยกินพิซซ่าติอีแม่ พิซซ่าติ พิษ พิษ โอ้ มันกินจั่งใดล่ะ อีหยังมันคือ เอาตัวนี้เด้ มันยังปาดเป็นซีก เป็นซีก เจ้าก็กินเทื่อละอันตัวแม่ ใส่ๆ เอามาห่อมันกันน่ะ โอ้ยนะ อันนี้ยังแดงๆ เนี่ย มันคือแซ่บแท้ ฮอทดอกตัวแม่ ฮอทดอก อันขาวๆ นี่อยู่เทิงหน้านี่นะ เม็ดบักม่วงหิมพานต์ โอ้ย แซ่บบ่แม่ แซ่บๆๆๆ โอ้ย แม่นบ่เคยกินของมันดีเนาะเจ้านี่เนาะ เปรี้ยวปาก แม่ เปรี้ยวปาก เปรี้ยวปาก โอ้ย โดนๆ ที่ 10 ปีลำ 20 ปีลำ จั่งได้กินได้ แม่นั่นน่ะแม่ แม่ ยัง เคยกินบ่หั่นแม่ อิหยัง แอปเปิ้ล มันมาเปิ้ลยาวเลยล่ะ เอ้า ของมันแซ่บเนาะ โอ้ดี เคยกินบ่อีแม่ บ้านเฮามีบ่ มีอ้วนเอาไปจังหันให้มหาโออยู่ หืม แล้วว่าหลานเราอยากปานนั้น แม่ก็เลยคือน้ำลายเราซื่อๆ เราให้หลานเราจ่อย ติ เออ โอ้ย มันขี้ถี่เนาะ ไทบ้านหนองแวง เพิ่นบ่ได้ขี้ถี่ พระขี้ถี่ แม่ เออ อัน ข้อยว่าจั่งซี้ได้แม่ ว่าจั่งใดล่ะ ข้อยคิดนำเจ้า อันยามกลางค่ำกลางคืนนั่นนะ คิดนำแม่เป็นอยู่ติ เอา คิดแล้วเนาะ แม่เจ้าของก็เฒ่ามาแล้ว ก็เนื้อเหี่ยวหนังย่านเนาะแม่เนาะ มื้ออื่นสิเฒ่าอีกอยู่ลูกเอ้ย ทั้งสังขารก็ร่วงโรย จนหลังค่อม ตาก็มัว หูก็อื้อ แขนขาก็เจ็บปวด มันแสนทุกข์ยิ่งยวด สังขารนี่บ่เที่ยงตรง ยังเจ็บเป็นเอ็นอุ่น จักผู้ใดสิพาไปหาหมดหาหมอเนาะแม่เนาะ แม่น อาศัยพี่น้องป้องปาย อาศัยแม่ใหญ่หอยก็อาศัยบ่ได้เนาะแม่เนาะ เศร้า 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 อันนั้นล่ะโตจัดการเลย อยู่ไกลซะเหลือเกิน ส่วนสิแล่นมาฮอด แม่ใหญ่แว่แม่นคัก ส่วนสิมาเบิ่งเจ้าได้ ข้อยย้านเจ้าแข็งตายคาบ่อนนั่นดอกแม่ ล่ะ ว่าแม่นหยังดอก เออ แม่บ่กล้าขี่รถนำลาว เอา บัดยามเจ็บเป็นเอ็นอุ่นก็สิได้ขี่คือเก่านั่นตั๊ว แม่ย้านแม่ตายก่อน นี่ล่ะ คนขับนี่บ่ตาย แต่ว่าคนซ้อนนี่หัวขาดกับตับแตกล่ะ หั่นล่ะแม่เอ้ย ข้อยคิดนำเจ้าหม่องนี่ล่ะอีแม่ นี่ ข้อยเลยว่าจั่งซี้ ว่าจั่งใดนาย สิมาฮับเจ้าไปอยู่นำเด้อเดี๋ยวนี้แม่ เว้าอย่างนี้เว้าอีหลี เอ้า เว้าเล่นจั่งใดเนาะ ข้อยมีเมีย ข้อยมีลูก บ่แฮงแล้วเนาะ ข้อยสิเอาเจ้าไปเลี้ยงหลานเด้อ โอ้ย เจ้ามีเมีย เจ้ามีลูกแล้วติล่ะ มีแล้วเนาะ ลูกฮอดสองคน อีกผู้หนึ่งอยู่ในท้องพุ้นตั๊ว ซื่อว่าจั่งใดเด้อลูกเจ้านั่นน่ะ ก็อย่าให้เว้าเถาะแม่ เจ้าสิว่าข้อยฮักเจ้าคัก เว้าโลด เว้าโลด แม่อยากได้เห็นนั่น ว่าจั่งใด ลูกผู้แรกก็ซื่อบักโชคดี บักโชคดี หลานแม่ทองดี แม่น คนที่สองน่ะซื่อบักจอนนี่ บักจอนนี่ หลานแม่ทองดี อยู่ในท้องข้อยไปเอ็กซเรย์เบิ่งนี่แหละแม่ อุลตราซาวด์แล้วเป็นแม่ญิงบัด ซื่อว่าหยังล่ะ ข้อยใส่ซื่อว่าลินลี่ แม่ หลานแม่ใหญ่ทองดีนั่นแหละนะแม่ เอามันซื่อของงามาโลดว่าข้อยว่า คักบ่แม่ แม่ว่า แม่นึกว่าสิว่าใส่ว่าหอยลี่ หอย บ่แม่นหอยลี่ดอก หอยลักหนีตัวนั้น เอาต่อหาดีใจว่าสิได้เลี้ยงหลานหลายปานนี้ ว้าย ไปหล่า ไปมื้อใดไปเลย แม่เก็บเสื้อผ้าไว้จะ 3 เดือนแล้ว สิมาไปไวไปวา บ่อยากอยู่เนาะ อยู่นี่ก็บ่มีไผเบิ่งแหม ค่าน้ำมันเด้ บ่ยาก ฮะ แม่มีอยู่นี่ 5,000 เฮ้ย ก็ละ 5,000 ซื่อๆ เนาะ เอ้า มันบ่พอตินาย ข้อยเอารถเก๋งมาฮับเจ้าอีแม่เอ้ย รถคนรวยจอดไว้ซื่อๆ เบิด 8,000 ปานนั้น ว้าย รถคนรวยมันกินน้ำมันเนาะ เขาหา คันขี่นี่กิโลละหมื่นอีแม่ จากบ้านเฮาไปกรุงเทพฯ เจ้าว่ามันจักโล เจ้าว่ามันจักโลอีแม่ พุทโธ คนรวยเด้อเดี๋ยวนี้ ธัมโม สังโฆ ปะกะโล รีสอร์ท แม่ใหญ่ จอดซื่อๆ จอดซื่อๆ คือเสียอีนี่แม่ แม่ใหญ่ เอารถคนรวยเนาะ โอ้ โอ้ พ่อว่าล่ะแหม ได้ยินแต่แม่ยายหอยว่า แล่นส่ำนี้มันเหมิดส่ำนี้ แล่นไปกว่านี้มันเหมิดหลายกว่านี้เด้อพะนะ นั่นล่ะ โอ้ รถเก๋งมันเป็นจังซี่แต่ละ บัดทีนี้แม่สิบ่ขึ้นดอก อันนี้บ่แม่นเก๋งธรรมดาเด้อนะ เก๋งหยังล่ะ เบนซ์พุ้นน่ะแม่ เบนซ์ รถเก๋งอยู่แต่ว่าเป็นรถเบนซ์ เป็นจังได๋ล่ะบัดนี้น่ะ มันมีจักล้อ เอาก็สี่ล้อคือกันนี่แหละ แต่ว่ามันขี่ดีกว่ากันนี่แม่ ติ แต่ว่า เฮ้ย อีแม่อย่าบอกไปบอกมาเด้ จอดไว้โดนแฮงสิเหมิดหลายกว่านั้น ไปข้างหน้า ไป ไป คันว่ามันเหมิดหลาย ไป ไปเดี๋ยวนี้เลย นี่แม่ได้ถุงผ้าแล้ว ไป ใส่เงิน นี่ ฮะ นี่เด้ 5,000 มันบ่พอ เอาเสียจังได๋มันจังสิ ฟังแต่ว่าจอดซื่อๆ เบิด 8,000 พุ้นเนาะ เสียจังได๋มันจังสิพอกันนาย ก็หาตัว หาค่าน้ำมันตัวเนาะ หาค่าน้ำมันติ ขี่ฮอดกรุงเทพฯ ก็บ่เบิดหลายดอกแม่ ว่า 200,000 นี่ล่ะ เบิ่งทรงแล้วอยู่นี่คือสิบ่คือ ค่าน้ำมันน่ะ เบิ่งแล้วทรงอยู่นี่คือสิบ่คือดอก ไม่ยอมไม่ยังมีแต่ห้องนอนห้องนั่งบ่มี ก็สิคิดต่อผู้ใหญ่บ้านก็ไปกู้เขาบ่ทันมาอยู่ เฒ่าผีปอบนั่น นะ จะไปคิดต่อผู้ใหญ่บ้าน คันสิไปคิดต่อผู้ใหญ่บ้าน สูไปคิดต่อหลวงพ่ออยู่ว่าสิกลัว มหาโอนั่นน่ะ แม่น เฮ้ย ใจป้ำจังหยังนี่เด้อ ป้ำจังไหน จัดงานแต่ละเทื่อนี่ บ่ให้น้อยหน้า เหลือบ่เหลือก็ซ่างมันแต่ให้หน้าใหญ่ เซาๆๆๆ หล่าเอ้ย ฮะ เปิดเครื่องมาสั่น เปิดตั้งตี 3 มื้อคืน ตั้งที่เปิดหัวปอดหามยังกระดอกกระเดีย บ่คิดว่าคนไปเทศน์มาเมียที่ไหนบ่ เดี๋ยวว่าตี 3 จะมาขึ้นนี่อีหยัง ข้อยนอนอยู่ศาลากลางน้ำน่ะอีแม่ เว้าจนว่าคอแหบหล่าเอ้ย ข้อยว่า เอ้า หลวงพ่อสมภพมาเทศน์หยังอยู่นี่ เฮ้ย แต่ตี 3 ตี 4 พุ้นซะดอก ข้อยแย่งหูฟังมาดู มันหลายมื้อแล้วเด้อเดี๋ยวนี้ มื้อหนึ่งอีแม่ ข้อยมาใหม่ๆ เนาะ มาแต่สกลใหม่ๆ เนาะ เออ ข้อยมานอนฟัง ว้า มันผู้ใดมาเว้าอยู่ข้างหูกูนี่ซะเด้ เออ ผีหลอกบ่ซะดอก เออ มึงอย่ามากวนกูเด้อ มึงตายรอบที่สองแล้วซะดอก ข้อยว่า ฟังไปฟังมาพระเทศน์แหล่แม่อีแม่ มันว่าจังได๋มาแหล่ตายแม่มันตะเถิกแท้ซะเด้ ข้อยว่าน่ะแม่ ห่วย บาดนี้มื้อต่อมาบัดหลวงพ่อสมภพเทศน์บัดนี้ ติ เทศน์ตั้งแต่ตี 3 ฮอด 6 โมงยังบ่เซาอยู่เฒ่าห่านั่นก็ได้ นะ แต่ว่ามื้อเช้าผู้ใดสิเทศน์ จัก เออ บัดนี้ข้อยเลยถามเณรมอดว่า เออ มันแม่นผู้ใดมาเปิดวิทยุกอกหูอาจารย์นี่ซั่นดอก เออ โอ้ย มหาโอผีบ้า ลาวเปิดธรรมะพะนะ เฮ้ย เฒ่าห่าเอ้ย ซั่นดอก กูฮู้จักว่าคนเมื่อยนี่ซั่นดอก บาดใส่หูผู้อื่น ล่มส่งไปพุ้นน่ะอีแม่ หล่าเอ้ย เฮ้อ เพิ่นเปิดธรรมะน่ะมันดีแล้ว ติ มันดีแล้ว บ่ คนบ่อยากฟังก็ต้องฟัง คนอยู่ได้ย้อนธรรมะ ข้อยเชื่ออยู่ดอกอีแม่ ข้อยบ่อยากฟังพอดี แต่มันได้ยิน หล่าเอ้ย ฮะ คันโตอยากเห็นอีหลีเนี่ย ไปเบิ่งเด้อ ไปจังหันจักมื้อเด้อ ไม่ใช่ ไปจังหันบ้านหนองแวงมื้อหนึ่งเด้อ ไปเฮ็ดหยัง แม่นคนมา 100 คนนี่ปุ๊บ บ่ทันเข้าศาลาหล่าแล้ว เงียบกิ๊บ ก็แม่นแล้ว ปากบ่ติงเลย สิปากจังไหน พระฮ้ายคือผีปอบนี่เนาะ บ่ได้ฮ้าย ฮะ เพิ่นสอนให้อยู่ในศีลกินในธรรม เขาว่า เขาว่าเพิ่นทำวัตรแปอีกต่างหากเด้ ก่อนเด้อเว้ย ดีจังหยังนี่เด้อ มันข้อยไปวังอันแรกนี่ไปสอดสังฆทาน เพิ่นคือบ่เฮ็ดจังซั่น ฮะ เพิ่นเฮ็ดจังซี่เด้อข้อย เฮ็ดจังได๋ ว่าน่ะ เพิ่นอาจจะคือเฮ็ดคือเด้ เอ้ย แนมใต้แว่นตาเพิ่นนี่ บ่ทำบ่หนำปลดแว่นตาขึ้นมาเบิ่งข้อยอีกก็ได้ อีแม่จำบ่ได้แม่ ข้อยเลยว่า เอ้า เจ้าหัวคูจำผู้ข้าบ่ได้ติซั่นดอก นี่ บักทอนลูกแม่ดีมาจากกรุงเทพฯ ซั่นดอก นี่ กูว่าอยู่ กูเป็นสีคุ้นๆ มันยังเฮ็ดจังซี่อีก นี่ มันจังซั่นติ เฮ้ย โอ้ย เราเป็นลักษณะนั้นซื่อๆ ล่ะ แต่ทางในเราดีจังหยังนี่เด้อ เอ้ย อย่าเว้าหลายอีแม่ ใส่เงินค่ารถน่ะนะ เงินค่ารถ โอ้ย จ่ายเงินค่ารถ สิไปให้ยืมนำพระข้อยบ่ไปเด้อ ข้อยอายคน ล่ะ หึ เพิ่นว่าอาจารย์โอ้ยปล่อยเงินกู้เด้ สาวๆ อย่าไป นั่งอยู่นี่รถจะเป็นหนี้เราเหมือนเป็นหนี้ตาสาดก่อน บ่ อาย อาย อายเด้อล่ะ เอาสิซะแม่ เอาจังได๋นาย นาเฮายังบ่ ยัง มีสองใบ ติ เออ พอดีแม่ ฮะ เขาว่านั่นอีแม่เอ้ย ว่า คันใบไฮ่ใบนาเฮาเก็บไว้นำเจ้าของเนาะ เออ คันรักษาบ่ดีจังซี่ปวกขึ้นเจาะนี่อีแม่เป็นปัญหาเด้ แม่น หาลางเทื่อก็เอาไว้ในซองบ่ดี เออ แมงสาบก็ไปเลียเป็นสีด่างสีแดงไปเบิดอีแม่ ติ มีปัญหายาก เฮ็ดใหม่ซั่วสิได้อีแม่เบิดเงิน 3-4 หมื่น เอาสิซะ เอาจังได๋ เจ้าเซ็นสลักหลังอัน เอาไปฝากไว้ใน ธ.ก.ส. ซะอีแม่ เอาจังซั่นติล่ะ อุ้ย เขารักษาให้ดีคือหยังนี่เท่านี้ พอดีล่ะแม่ ตั้งแต่กี้ แม่ใหญ่พูน แม่ใหญ่สี พ่อใหญ่เพ็ง แม่ใหญ่น้อย แม่ใหญ่กิน แม่ใหญ่อ่อน แม่ใหญ่ปื้ม แล้วส่วนแม่เอาไปไว้อยู่ บ่เสีย แถมได้เงินมาใช้อีกพะนะ เขารักษาให้ฮอดข้าวหัวอีแม่ นั่นแหละพวก ไป ไปเลย ไปหา ไปเอาไปเลย เนี่ยมันบ่ยากเด้ แม่เจ้าเคยเห็นเงินล้านบ่ จังซั่นเอาเงินล้านออกมาเนาะแม่เนาะ ถ้าเฮาติดทางดำเด้ เอา 1,500,000 เลย ให้มันได้หลายกว่าแม่หอย เอาใช่ว่าเอาน้อยแท้ คันเอา 2,500,000 เออ ขี่แม่หอยไปเลยล่ะ สาธิตแม่หอยบ่ได้เพราะ 700,000 ดอก 2,000,000 เนาะแม่เนาะ 2,500,000 ละ เออ เจ้าขี่แม่แม่สิบ่ได้ดอก แค่น้อยก็ได้ 900,000 เท่านั้นล่ะ เจ้าขี่แม่อ้วนก็มันบ่ได้หลาย สมองได้ 500,000 แม่ เออ เอาจังซี่ซะ เอาจังซี่ล่ะ อันซ้ำซ่าข่อยเอาใบไปธนาคารนี่เนาะอีแม่เนาะ เออ จะสั่งลาพี่น้องบ้านหนองแวงซะแม่ สั่งลาเลยล่ะ เออ บอกเพิ่นแหน่เด้อล่ะว่าวันสงกรานต์ข่อยสิพาเฮ็ดผ้าป่ามาดอกแม่ นะ นี่เห็นบ่ ถ้าแม่คำคูณมา แม่สิรับเจ้าภาพผู้เดียวเลย สร้างศาลาการเปรียญบ้านหนองแวงล่ะ เพิ่นเฮ็ดศาลาใส่นี่ติแม่ นี่ล่ะ ครอบเลย ครอบหลวงปู่เลย บอกไว้เลยแม่ เจ้าจองเสาเบิดทุกต้นเลยแม่เอ้ย แม่จองไปแล้ว แต่กฐินงานนี่แม่ก็หมดไป 10,000 แล้วล่ะ หมอลำมาหาโอกับพระจ้างหาขวบเพิ่นแม่ก็ได้จ้างให้ล่ะ ผู้ใดผู้จ้างมาลำมีไง ม่วนบ่ สาธุให้ผู้ข้าได้บุญหลายๆ เด้อ คันบ่ออกหัวคิด พระองค์นี้ก็บ่มีหัวคิดหัวอ่านแบบนี้ เอาเลย เห็นมัวละหลายดี พวกพี่น้องโพดข่อยมัวละอยู่ในอกแมง ตกลงไปนำดังแผนที่วางไว้ แสละดีใจละทางข่อยละบักกำทอนผู้ฟังย้อนละมูลมังหยังกะสิถอนบ่ปันครึ่งดอกแบ่งไผ เนี่ย กูเฮ็ดแม่นสมซื่อเลย บ่ต้องทอนเลย ตัวแม่มาโลด ภาษาแม่เจ้าของอยู่ซื่อ บ่ฮู้จักอีหยังดอก เฒ่าบ้านนอกเนาะ สิฮู้จักหยัง อ้าวละ โหละ ฟังเอ้ย พ่อขายนาดอกแล้ว รวบรวมเงินเบิ่งแล้ว 2 ล้านกว่าแล้ว เฝ้าหัวบ่าย แม่เราเป็นคนขาย แต่ลูกชายเป็นคนเมียน จ้างเกียรติงาม ห้าวมารดาแก้ว เข้าในเมือง พระจากที่แล้ว ไปขี่รถแท็กซี่ละ ที่ตัวเว้าว่ารถเก๋ง ตัวตะเพิดตะเพ้อรถตัวผู้เฒ่าเอาบุญเนาะ เฒ่านี้เป็นทายกติแม่นคือเป็น อบต. จัก เป็นผู้ช่วยติ อบต. สมัยหน้าติ เอามาแต่น้ำท่าหั่นละเนาะ เต็มร้อย อย่าสิให้มันได้กินเด้อพระ ปานนั้นว่าเจ้าภาพมันใจกว้าง ปานนั้น กาแฟพอป๋องก็บ่ได้กิน หาว่าได้เทศน์จนสิจบเรื่องแล้ว เอ้ย เคยพอบ่เคยเห็น โหละฟังเอ้ย สตาร์ทเครื่องนกเหยียบแรง มือจุดจอละพวงมาลัย มุ่งใส่เมืองร้อยเอ็ด เบ็ดใส่เมืองสารคาม กับพักเซานอตรงปั๊ม เติมน้ำมัน เช็คเครื่อง ขอดูยาง เบิดผู้ยาง จ่ายสตางค์เรียบร้อยแล้ว ก็เดินเครื่องดอกว่องไว ผ่านบรบือ อีแม่ ปวดท้องไปเขาปั๊มได้เอาหยังบ่ ลาลา แม่อยากได้มันเกี่ยวบ่ลือ มันว่าแซ่บๆ นาย เอ๊ะ ซื้อ แม่สิซื้อเอาจัก 200 ละ ก็จะไปเข้าปั๊มบรบือเนาะแม่ เออ ต้องไปลงซื้อเอาเด้อแม่เด้อ เออ บ่ยาก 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 ถ้าหลานมันอยากกินน้ำละ อ้าว ผ่านบรบือ ผ่านกุดลัง ผ่านบ้านไผ่แล้วก็ได้ มุ่งใส่ตรงเมืองพ้น จนว่าถึงราชสีมา แม่ย่าโมกะน้ำเฟือง ตกถึงเมืองสีคิ้ว ก็เลยกายมุมปากซอง เข้าสระบุรี แวะหินกอง วางน้อยปานท่าเวิง จนกระทั่งว่าฮอดกู เอ็มร้อยก็ให้ได้ถามกินแท้บ้านนี่ก็ได้ โอ้ย สิได้มาเทศน์อีกบ่ฮู้ คันถามกินดูปานหยัง อ้าว ละบ่ให้แม่ยากจง สรรพสิ่งเนาะสันใด คอยเอาอกเอาใจ โคสุวรรณ บ่วางเวลา แนวโตเป็นคนเล่นละ อีกเทิงเมียกะเที่ยวเก่ง ผิดกันบ่ยำเกรง เซ็งแตกหางขี้ขี้ลาย บ่อายซ้ำแม่เจ้าของ อ้าว ฟังก่อนเด้อ พวกพี่น้อง มาฟังเบิ่ง บัดมันจังเดียว นี่เงินมูลบาง ฮอดบ่ยัง ดอกพ่อนี่ แม่นั่นเพียงแต่เตียงล่าง ทรัพย์สมบัติอีหยัง บ่เหลือค้างดอกพ่อไง ลูกสะใภ้เว้าคำใด มารดาฟังบ่รู้เรื่อง ก็เลยเว้าบ่คล่องกัน เมื่อใช้เงินของแม่เบิดแล้วนั้นล่ะ เมียก็จ่มตั้งหลายอัน ว่าเอามันหนีไปก็อยู่นำสำลีคุณ อยากเถิดทูลมารดาไว้ คันเมียปะสิยากใจ จึงฟ้าวตัดสินใจ ไล่แม่หนีออกจากบ้านให้เมียนั้น สิ้นกันใจนั้นดอกนา สันหาเอ้ย โอ้ย โอ้ย ผู้ฟังเอ้ย ตั้งแต่ฮับอีแม่มาอยู่กรุงเทพฯนำ ตั้ง 4-5 ปีแล้วล่ะแม่ใหญ่ โอ้ย ลูกสะใภ้เพิ่นเป็นคนไทยอยุธยา เว้าจามีแต่ภาษากลาง ผู้เป็นย่าปัดเว้าอีสานปก ปก ปกอยู่ เว้าบ่ถืกกันดอกแม่ใหญ่ จักเขาเอิ้นกันกินข้าวซะบ่บุ ลูกไผกับย่านั่นก็ได้ แต่ว่าตอนนี้น่ะ เงินเบิดเลยแม่ใหญ่ 2 ล้าน 5 นะ อุ๊ย มุ่นบ่คุยกูหมานี่เนาะ มันบ่แม่นข่อยใส่เก่งนี่ มุ่นบ่ขี้ มุ่นบ่ดับบ่ดี สู้เว้าปากแฮงหลาย แม่สิได้ยิน เมียก็จ่มว่าให้เอาแม่ไปอยู่นำอีสำลี ข้อยก็อยากเลี้ยงอยู่ดอกแม่น่ะ ถ้ามันปะข้อยไปเอาผัวฝรั่งสิเฮ็ดจั่งใดล่ะ ข้อยแฮงผู้ดีเลิกอยู่ ว่ามันปะข้อยสิได้เมียส่ำผู้บุ บ่ได้ดอกแนว สิเอาเมียพุ้นดอกแม่ บ่เอาดอกแม่น่ะ เนาะ แม่นบ่หมู่เจ้าว่า ภาษาแม่หาซื้อเอาในเซเว่นก็ได้ตั๊ว ฮะ เอาจั่งใดข้อยนอนนำเมีย ข้อยกินนมเมีย บ่ได้กินนมแม่เนาะ เฒ่าห่านี่ก็ได้ โอ้ย แม่นมเหี่ยวปานนั้นบ่เอาดอก ขนาดเหี่ยวๆปานนั้น เห็นหน้ายามใดถามหาแต่ค่าน้ำนม ทุกเดือน ทุกเดือนเอาโลด เอาแม่ค่าน้ำนม 500 1,000 เพราะว่า เอ้ย นมเหี่ยวปานนั้นยังมาถามเอาค่าน้ำนมอยู่ อ้าว ก็มีแม่บ่น้ามาเลย แม่ แม่เอ้ย เออ เอ้ย เป็นจั่งใด บ่ทันนอนอยู่ติแม่ นอนแล้วแต่บ่ทันหลับ โอ้ย ผู้เฒ่านอนหลับยากเนาะแม่เนาะ แม่น เป็นจั่งใดอีแม่ อยู่มาหลายฟ้าหลายปีแล้ว ดีคืออยู่บ้านเฮาบ่ เสลภูมิพุ้น บ้านหนองไหวหลุมเฮาน่ะ ดีคือกันบ่แม่ บ่คือดอกล่ะ เอา มันเป็นจั่งใดเดี๋ยวนี้ อยากกินอาหารพื้นบ้านก็บ่ได้กิน แม่นหยังอาหารพื้นบ้าน ขั่วกุดจี่ขี้ ว้าย บอกเป็นตาหักแต่เฒ่าห่านี่แม่ ลาบกระป๋อม ป่นแก้ ป่นกบ ป่นอึ่งไปจั่ง โอ้ย สมพ่อหนาเจ้าคือขี้กระป๋อมแล้วเนาะ ซุปหน่อไม้ไปจั่งซี้ก็บ่มี ไข่มดแดงจั่งซี้ก็บ่มี มันสิมีจั่งใด คนไทยเขาบ่กินจั่งซั่นเนาะอีแม่ ปลาแดก สเต็ก ฟาสต์ฟู้ดไปจั่งซั่น โอ้ย มันคือของคนไทยนะเว้ย บ่คือดอกหล่า บ่คือดอก หลานก็บ่เอิ้นกินข้าวจักเทื่อ ลูกไผแม่นคัก เอ้า บอกหลานๆ นี่เดี๋ยวมาถามกัน มื้อนั้นน่ะนะ อันน้องลิลลี่เอิ้นเจ้ามากินน่ะ ย่า ย่า รับประทานอาหาร เจ้าไปเอาถ่านมาให้หลานเฮ็ดหยัง ข้อยถามเจ้าเนี่ย แม่เอาเทิงถ่านเอาเทิงหญ้าแห้งมาให้มันล่ะ เจ้าเอามาเฮ็ดหยัง บ่รู้แหล้วว่าย่า ย่า หรือเอาหญ้า หญ้า หญ้าหยังเนาะ บัดทีนี้เนาะ โอ้ย เขาเรียกย่ามารับประทานอาหาร บ่แม่นไปเอาหญ้ากับถ่านมาให้เขาเถาะ เอิ้นย่าไปกินข้าว เอิ้นแม่ไปกินข้าวติ เออ กินข้าวนะ เขารับประทาน รับประทานอีแม่ ใส่บ่รู้เด้ บ่แม่นไปเอาถ่านเด้อเดี๋ยวนี้ จักแล้วย่า แม่ก็ไปเอาถ่านกับเอาหญ้ามาแล้ว ว่ามันสิดังไฟเฮ็ดหยังบ่รู้ โอ้ย แม่ขอถามเจ้าเนี่ย ว่า ข่อยกับเมียนั่นน่ะ ข ข่อยนี่ ส่วนสิขับแท็กซี่แล้วก็เที่ยงคืนพุ้น ส่งรถก็ เออ มาฮอดบ้านก็ตี 1 ส่วนสิได้นอน เมียก็ออกกะมาก็เที่ยงคืนครึ่ง แม่น ส่วนสิอาบน้ำมีหยังแล้ว ตี 1 นอนน่ะแม่ แม่น อันตี 3 ตี 4 นั่นนะ เจ้าลูกมาหยัง เฮ็ดอีหยังเสียงดังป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 ังอยู่อีแม่เอ้ย แม่ฟักแก่นคูน ฟักแก่นคูน แม่น โอ้ย อีแม่เอ้ย คนข้างบ้านเขาจ่มให้ข่อยแปดแปดอยู่อีแม่ เอา เจ้าบ่บอกเขาเลยว่าแม่ฟักแก่นคูน สิไปบอกเขาจังไหนเนาะ คนกรุงเทพฯเขาสิฮู้จักจิเนาะ เขามีแต่บอกข่อยว่า บอกแม่มึงด้วยนะ อย่าส่งเสียงดัง นี่เป็นเวลาหลับนอนของคนในกรุงเทพฯ เขาว่า เขาว่าจังซั่นเด้อล่ะ โอ้ย ดีตัวเขาบอกปืนยิงหัวข่อยตายน่ะอีแม่ โอ้ย ข่อยถามได้แม่เอ้ย ว่า ลูกไผเอิ้นเจ้ากินข้าวบ่ หือ มันซักผ้าให้เจ้าคือเก่าบ่ซุมื้อ หือ มีแต่แม่ซักให้มัน ห่วย มันเป็นไล่ตามตาโดนแล้วเด้แม่เอ้ย ข่อยสังเกตมานี่ ซ้ำซ่ามันบ่อยู่นี่ ข่อยอยากเว้ากับเจ้าว่าอีแม่ มีหยังก็ว่ามาลูกหลาน แม่เอ้ย เดี๋ยวนี้มูลโอโยที่เจ้าขอดขายนา แม่เพิ่นสิเอาพระมาถวายเฮาติแม่ โอ้ย บ่ บ่ได้นำหมู่ติ เออ โอ้ย นึกว่ามันได้นำหมู่ เพิ่นสิเอามาเจิม ฮะ เพิ่นเอามาเจิม เอามาแต่ไสแม่ อุดรพุ้นติ เออ ไสคนอุดรเป็นหน้าตาจังได๋ล่ะ จังได๋ล่ะ ว่ามันไปนอนบ่ล่ะติ ไปนอนบ่ล่ะ มันยังอยู่ในนั่นๆๆๆ ไส นั่นๆๆๆ พี่เสื้อสีแหล่ๆ แม่น อำเภอใดล่ะ อำเภอหนองหาน รู้จักบ้านสะแบงบ่ ฮู้จักอยู่อีแม่ กกสะแบง ใกล้ๆกกซาดนั่นล่ะดอก โอ้ย มันบ่แม่นอันนั้น บ้านสะแบง บ้านพี่น้องอยู่หั่น ติ จ้า เออ โอ้ย แม่ ซ่างเพิ่นเอาเรื่องบ้านเพิ่น เฮามาสนใจเรื่องเฮานี่แม่ ว่าจังได๋ลูกหลาน แม่เอ้ย เดี๋ยวนี้เงิน 2 ล้าน 5 เบิดแล้วเด้แม่ เอา หมู่เจ้าไปเฮ็ดหยังนาย คือเหมิด เอาก็ไปต่อทุนตั๊ว ต่อทุนหยัง เล่นไพ่ ฮะ ฮะ เล่นไพ่ ฮู้จักเอาไปต่อทุนติ มันจะเป็นตาเหมิดอยู่ดอก เล่นไพ่ว่านี่แม่นแม่ เว้ย มุ่นอีหยังบ่ดับบ่ดีคักซะ เอา คือว่าจังซั่น ตะกี้ข่อยขับแท็กซี่ได้มื้อละ 1,000 2,000 เออ เอาไปเข้าบ่อน กลับออกมาได้ 30,000 สิเปิดแฟลชได้ ข่อยแฮงดำอยู่เท่าห่านี่ก็ได้ ท้ายก็บ่เปิดแฟลชนำหมู่ มันก็สิส่ำก่อโตกลางนาเท่านั้นตั๊ว เห็นบ่ เราบ่กล้าถ่ายเลย เห็นบ่ เราย้าน ง่วง ถ่ายเห็นแต่ว่าหายที่นี่ที่ปอบเห็นบ่นะ ดำๆก็ให้รอนำเขาได้ไหมเว้ย มันตายอีกสาขาก็บ่รอดดอกล่ะ บ่เปิดแฟลชใส่ข่อยมันก็ดำคือหลือทันตั๊ว ว่าจังได๋ก่อนนะ หยอกเล่าซื่อๆดอกแม่ แม่ เออ เอา นั่นดำที่นี่มันนั่นล่ะ ดำก็ซ่างหัวมันเถาะ ขนาดไปเบิ่งเครื่อง ขนาดไปเปิดแฟลชแล้วก็ยังดำคือเก่าล่ะ นั่นล่ะ ถ่านดำกว่านี้ยังมีคนซื้อไปดังไฟนึ่งข้าวดอก โอ้ติ บักหวดข่ามันนั่นดำกว่านี้ยังมีคนหากินอยู่ โอ้ คืออยู่ แม่ เออ โอ้ย เงินเจ้าสมาบ่คูณแท้แม่เอ้ย เอาไปต่อทุนอยู่ในบ่อนแล้วก็มีแต่ลูกกับลูก ข่อยแบ่งกับเมียคนละ 300,000 ไปชั่วโมงเดียวอีแม่ แกะปานหมา ขอค่าแท็กซี่ 20 บาท มันก็บ่ให้ ซุมอยู่ในบ่อนใจจืดใจดำคักแม่เอ้ย เงินจะมาบ่ดับบ่ดีคัก มุ่นหูขี่นะมุ่นนั่นเนาะ โอ้ย แม่ นี่หยัง ข่อยเลยคิดได้ว่าตอนนั้นเนาะ เจ้าเห็นต้นเดือนข่อยใส่ทองเส้นใหญ่ๆบ่อีแม่ แม่น มุ่นเจ้าเด้อแม่ ติ ข่อยเอาไปขายข้าตั๊ว ติ ไปเปิดร้านลาบร้อยเอ็ดเนาะ อยู่หน้าโรงงานเนาะ อีแม่เนาะ คนซื้อดีดีลง นั่น มุ่นแม่นั่น นั่น มุ่นแม่ 300,000 นึงได้แม่ ข่อยลงทุนไป ติ ได้กลับขึ้นมาล้านสองแม่ เด้อ ผู้ข้าสิไปเหมาศาลาแม่ใหญ่ ข่อยว่าป๊าด แม่กูบ่ได้มักค้ามักขายตั๊ว สำหรับอีแม่ เออ แม่มาแล้ว เออ เฮ็ดหยังล่ะ เลขบ่น่าสิมีสอง แจกใส่กล้องมันตั๊วเนาะ อยากรอเนาะ เอา นึกว่ามีสอง บ่แม่นติ สองข้างหน้า สองหยัง ข่อยบ่เคยถ่ายรูปจักเทื่ออีแม่ เออ ก็ย่านหน้ากล้องแล้วแตกอยู่ แม่ เออ ข่อยก็ลงทุนไปอย่างใหญ่เลยเว้ย เออ มันรวยเนาะ เออ ข่อยใส่สร้อยสามเส้นพุ้นแม่นบ่ เออ ของเจ้าข่อยก็ซื้อให้เด้ เออ แต่ว่าเจ้าเบิ่งจักเทื่อบ่ล่ะ เออ ข่อยเอาไปแล้วเด้แม่ โอ้ย บ่ทันได้ไปเบิ่งซ้ำแม่ใหญ่ เอาก็เอาไปลงทุนนี่เนาะ เออ เป็นไงที่นี่เอา ข่อยว่ามันได้หลาย ข่อยก็ฟาดไปแม่ มันล้านห้า เอ้ย ขยายกิจการเนาะ เออ โอ้ย ซื้อโต๊ะซื้อตั่งซื้อหยังมาลงบักใหญ่อีแม่ ได้จ้างลูกน้อง 15 คน เออ โควิดเข้าแม่มึงเอ้ย ขายบ่ได้จักบาท ติดหนี้ฮอด 2 ล้านพุ้นอีแม่ เออ มุ่นหยังสมบ่คุณคือขี้แท้ บ่ได้ไปเป็นเจ้าภาพเสาดอกเด้อ ศาลาหลวงพ่อโออยู่หั่นล่ะเด้อ ถ่าอยู่หั่นละเด้อ เฒ่าตายอยู่หั่นละ มหาโอนะ บ่ได้ดอก มันบ่ยอมเฒ่าตายเด้อ โอ้ย แม่ ว่าสิเป็นเจ้าภาพมันบ่คือดอกเว้ย เหลืออยู่ 300,000 ก้อนสุดท้ายแม่ นั่น เอ้ย ข้อยเกิดได้ไปเป็น เออ มันเก่งแนวนี้ กูก็ไปเฮ็ดแนวใหม่ตั๊วแม่ กูมักค้ามักขายซั่นดอก ข้อยว่า เออ เป็นได เป็นได บัดนี้เอาไปเฮ็ดหยัง ข้อยก็เลยไปซื้อรถซาเล้งว่าอีแม่ เออ มาต่อพ่วง เฮ็ดตู้กระจกใส่ ขายผลไม้แช่เย็นซั่นเด้ นั่น ต่อข้างมันมา ข้อยก็เฮ็ดอันทอดลูกชิ้นนำ คืออยู่นี่แม่ พ่วงมาทางเบื้องอันซ้ายนี่ ข้อยก็เฮ็ดหม้อก๋วยเตี๋ยวอีแม่ พวดน่ะ เที่ยวขายนำหน้าโรงงานแม่เอ้ย ได้ใช้อยู่เดือนละ 4-5 หมื่นอยู่เด้ล่ะ น่า แล้วเห็นข้อยเข้าบ้านค่ำๆ บ่ แม่นๆๆ ข้อยเฮ็ดมะลุกกุ๊กก๋วย มะลุกกุ๊กก๋วยอยู่นั่น เออ แล้วเตรียมหม้อก๋วยเตี๋ยวล่ะอีแม่ ติ ขายดี ดี โอ้ บัดนี้ล่ะเด้อ ผู้ข้าสิได้เสาศาลา แต่ว่า คือมีแต่ มื้อหนึ่งน่ะก็ฟ้าวแฮงอีแม่เอ้ย ย้านบ่ทันเวลาเขาออกจากกะยามเที่ยงซั่นเด้ เออ ขี่รถไปด้วยความเร็วเนาะอีแม่เนาะ เออ ไปจอดอยู่ไฟแดงอีแม่ เลยเส้นขาวไปหน่อยเดียวหนึ่ง เออ บักห่านั่นจักว่าฟ้าวไปตายแม่มันไสดอก เออ ขี่มาทางไฟเขียวอีแม่ ตำรถข่อยหม้อก๋วยเตี๋ยว ห้าขวบวะนี่ แม่งหมดละเด้อ ตู้กระจกข่อยหมุนอาบอาบ ลูกชิ้นมันสั่นเด้นไปคนละทาง หมาขี้เหี้ยนกินกัดกันอยู่เซ้าคักอยู่อีแม่ เสาศาลากูบ่ได้จักต้นดอกเด้อ มหาโอเอ้ย ถ่าอยู่หั่นละเด้อ หมุนหยังจะแม่นบ่คุ้นบ่ดีบ่ ดัง คนแล้วคนอีกอยู่หั่นละเด้อ คนหัวถ่าอยู่หั่นละ บ่ได้คือดอกเด้อ หมุนหูขี้หมุนหูด่าง เออ ขี้กากเกิดทุกคนยังว่าได้เก่ามีแฮงอยู่ โอ้ย แต่ว่าหมุนเจ้านั่นบ่ดับบ่ดีคักซะอีแม่ ซ้ำมีหยังอีแม่ ข่อยสิเว้าสู่ฟัง มีหยังอีก มื้อวานนี้ เออ ข่อยไปทอดกฐินอยู่วัดหลังข้ามแม่น้ำเจ้าพระยาไปนั่นอีแม่ เออ พระองค์นั้นจักมาแต่ไสบุ เออ อีลูกปูลูกพ่วงขึ้นข่อยบักใหญ่อีแม่ ว่า นาย แกมีตัวกาลกิณีอยู่ในบ้านนั่นเนี่ยพะนะ เออ แกเลี้ยงนกหรือเลี้ยงหมา หน้ามันแหลมๆ ขนมันสองสีนะเนี่ยพะนะ หน้ามันแหลมๆ เออ เอาหมา ขนสองสีอีกนี่แม่ เอาแม่ใหญ่ ว่ากูคือบ่เคยเลี้ยงนกเลี้ยงหมานะ อยู่เฮือนซั่นดอกแม่ เอาเหมือนเฮียนจะมีแต่ข่อยหน้าแหลมกว่าหมู่ตัวยาย ข้อยก็เลยคิดไป ก็นั่งคิดอยู่แม่ ท้วงขึ้นอีกไหมแม่ ท้วงว่าจังได๋ แกนี่ตกปีชงนะเนี่ยว่านะ เออ แกเนี่ยเป็นเสือแต่มีเนื้ออยู่ในบ้านว่าซั่น เออ เนื้อกับเสือมันผูกกันเมื่อไหร่ล่ะ รีบไปเอาเนื้อออกจากบ้านเสีย ถ้าอยากเจริญรุ่งเรืองกว่านี้ค่ะ หม่องนี่แหละอีแม่ก็คิดบ่ออก มันแม่นหยังวะ โอ้ยแม่ใหญ่ ฮะ ข่อยเกิด ข่อยนี่ข่อยฮู้อยู่ดอกว่าข่อยเกิดวันอังคารปีเสืออีแม่ แต่ว่าเนื้อนี่มันแม่นหยัง ข่อยคิดบ่ออก ตกปีชงเลยอีแม่ คันแก้หม่องนี่ได้ ดีเด้อพระองค์นั่นว่าอีแม่ ลูกเขา ข่อยย้านสั่นสายว่าซั่น แม่เจ้าแก้ซอยข่อยแน่ ลูกเขาก็บ่เคยถามข่อยว่าข่อยเกิดปีหยังแม่ใหญ่ ข่อยขี่แพะมาเกิด ไปจมอีหยังแม่ หล่า ฮะ ปีเนื้อมันแม่นหยังดอก แม่นหยังวะ แม่ขี่แพะมาเกิด ข่อยหักว่าแล้ว ตั้งแต่เอาเจ้ามาอยู่นำนี่ เป็นหยังชีวิตข่อยมันคือหลุบลง หลุบลงแต่เฒ่าผีปอบเอ้ยน้องต่างๆ คักละเด้อแม่ใหญ่ บ่คือดอก บ่ได้แท้เนื้อกับเสือมันมาอยู่นำกัน สมพ่อส่งมาเข้าแทรกดวงข่อยละอีแม่ ข่อยว่าแล้ว เฮ็ดหยังมันก็หลุบ มันก็หลุบ มันก็หลุบแม่เอ้ย สมมาเป็นจังซี่แม่ ข่อยก็ฮักอยู่ดอก เทิดทูนอยู่ดอกแม่นั่นน่ะ แต่ว่าจังซี่แม่ ข่อยถามเจ้าแน่เถาะ เออ จังใด๋ เจ้าอยากให้ลูกทุกข์ฮอดมื้อตายพุ้นติ เออ อยากให้รวย อยากให้รวยติ แม่น มีวิธีแก้ แก้จังใด๋ล่ะ เพิ่นบอกว่าให้เอาเนื้อออกจากเสือ มันสิเจริญขึ้นเรื่อยๆ อีแม่ เอา คือว่าจังซั่นได้ เอา คันจังซั่นเอาจังซี่ซะ เอาจังใด๋แม่ เนื้อก็เนื้อเฒ่าๆ เนื้อเหี่ยวๆ ดอก เอาเมือบ้าน เนื้อหยาบๆ เอาเมือบ้านเมืองร้อยเอ็ดซะ บ่ เอาแม่ไปตายอยู่บ้านซะ เอาเมือจังใด๋แม่ เขาก็ว่าข่อยถิ่มเจ้าซั่นตั๊ว เขาก็ว่าลูกเต้าถิ่มพ่อแม่ซั่นตั๊วเนาะ ข่อยบ่ได้ไล่เจ้าหนีเด้เดี๋ยวนี้ เออ ข่อยบ่ได้ไล่เจ้าหนีเด้เดี๋ยวนี้ สิแม่ไปอยู่ไส ข่อยสิแก้ปีชง ข่อยสิเอาเจ้าไปไว้นำอีสำลี คันดวงข่อยดีนี่ ข่อยร่ำรวย ข่อยสิไปฮับเจ้ากลับมาเลี้ยง อีแม่ให้ตายคาเขาให้เน่าคาขา เจ้าเชื่อข่อยดิ บ่เชื่อลูกชายสิเชื่อผู้ใดเดี๋ยวนี้ แม่บ่ไปดอกนะ แม่บ่ไปดอก เป็นหยัง เงินซะ แม่บ่เอาดอกลูกเขยกับลูกสะใภ้ เดี๋ยวจะเว้ายากหลายเป็นแม่คน โอ้ย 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 อย่าดึงแม่เถาะนะ มาขึ้นรถแท็กซี่ โอ้ย โอ้ย มาขึ้นรถ แล้วบัดนี้ หอมดอกจิกละมา กิ คิดฮอดดอกความหลังดอกเดโล กะจั่งว่าหอมดอกอังละมา คิดฮอดความเก่า กะจั่งแม่นหอมดอกคังเขา คือสิเฒ่าแม่นบ่เป็น ละความฮักเองกะดังเกณฑ์ เวรคืนผ่านบ่ได้ปา ห่วงสามีผู้ตายปาจากไปหลายปีแล้ว ละในตอนนี้ได้ยินสำเนียงเล่า ยินสำเนียงลูกชายเว้า พี่น้องเอ๋ย แม่เจ็บปวดร้าว คอปานพำดอกไซโล ได้ยินบ่พี่น้องลูกชาย ด่ามารดาตน ละเวรอีหยังน้อพี่น้อง กรรมใดก็กระทำมา ละพี่อาสา อันใดได้คิดหาอุบายแกล้งนะ เหมือนเป็ดฝนปานพินแรง เหมือนพิษแสงปานพินเมิน เหมือนพิษจืดกาดสิ้น เข้มปานเขียวว่าถึงเกลือ เหลือใจเด้ อยากให้ว่ามันบ่มีสมาธิขับรถ คนยังขับรถยามมื้อคืนอยู่เนี่ย ให้กะให้ซื่อๆ อย่าเศร้ามามื้อนี้ โอ้ย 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 รถมันสิตำกัน ลูกชายหลอกเนื้อ ลูกสาวปอบตาโจนาง ยามเสียงอาทิกลางกระดูกโคง อืดหนทางสิเจ้าดัน อืดตาเวนสิสาตอง อืดกระป๋องที่สิไต อืดไม่สิเอ็ด จะเศร้ามาทางหน้ากันยังบ่มือนั่น โอ้ย มันสิถือพวงมาลัย มันสิพาลงข้างๆ แล้วเนาะ โอ้ย โอ้ย ละในตอนนี้ละ หนีจากแจวมาเจอทงละ หนีจากดงมาเจอป่า หนีจากผาเตียวก่อนผาดมา พ่อดอกเตียวยินดี กำพะเดย โพดว่าเฮ็ดให้แม่สิ้นทุกสิ่งอย่างบ่เหลือหลอ ว่าสิยอมมารดาพาดลาวจมจับ ข้อยก็เลี้ยง 4-5 ปีแล้วก็ยังว่ามันตกปีชง ฟังบ่เข้าใจทีเดียวเลย และในตอนนี้บ่สมมาเด้อดา อุ้มเอานอนเปตั้งเอกอม ฮักขนมกัวแตงแพง ลูกชายกัวแก้ว หวังสิได้ดอกเอิงผ้า โพดล่อแม่ดอกมาขา ให้หมดมอด อยู่เมืองกรุงนี้ โอ้ย มันมาไห้ลำนี้ลำนั้น เหยียบเบรกกันนั้น ไห้บ่ซ้อแต่หัวต่ำ มันบ่ห่วย มันบ่มีสมาธิขับรถเดี๋ยว ทั้งไห้ทั้งเศร้ามาอยู่กันครับ หัวโปหัวโนบุคุณเอา กำลังกำไรตายแน่เนาะ โอ้ย โพดว่าแม่มาฆ่า ให้หมดมอดอยู่เมืองกรุงนะ ปล่อยให้ยุงตอมกัด กะว่า โอ้ย ดอกเอ้ย สำหรับเป็นคือหมาขี้กระเง้อแท้บ่เว้ย และในตอนนี้แม่ลูกไผเป็นคือคอย โอ๊ย พ่อต่อยจากเฮาเด้ พี่น้องบ้านหนองแวงเอ้ย มันบ่มีหรอกลูกเลี้ยงพ่อเลี้ยงแม่ดีส่ำข่อยนี่อีแม่ บอกแน่เด้ วิธีแก้ความกะกุมออกจากใจ ในตอนนี้ปากกะปาก เด้อบ่ได้ กู คนนี่เนาะ ขนาดกูส่องกระจกข้างหลังนั่นนี่ กูว่ามันกับแก้เบะเว้ย เบิ่งจังหนึ่งกูว่ามันงัวน้อยแงดเหี่ยวหามันนี่ สมมุติว่าแม่ใหญ่แว่อยากกินนมเลย ปากกับปากดอกบ่ได้ ลูกชาย แม่สั่งนำลูก ไปทางใดล่ะพี่น้อง ลองบ่ละ เมืองกะดู เลย โอ้ย ข้าแต่ฟังคนไห้ไกลเฮือนน้องซ้ำ ฮะ โอ้ย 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 เป็นหยังอีแม่คือกิ้งมาลูกกูข่อยแต่เดี๋ยวนี้ แม่เยี่ยวยอด ฮะ ข้าแต่ไห้แล้วแต่เห็นบอกว่าขับรถเลยเฮือนน้องเห็นบ่น่ะ เลยเหรอติ โอ้ย โอ้ย ไปรถจะเข้าก่อน จะถอยแห้งไหลสูงเหยียบหมาเลย มันคนเฝ้าเนาะ นั่งอยู่ในนี่เด้อเจ้า เอาไว้ลงไปดี ลงไปจังไหนบ่เห็นติหมาสองตัวมันสิคาบคอแล้ว นี่มันกัดมันนั่นติ เฮ้ย หมาล็อกไว้เลย มันกัดจนตายหมดตัว เดี๋ยวข่อยออกไปเอิ้นมันก่อน นั่งอยู่ในนี่เคี้ยวหมากท่า เปิดแอร์ให้แม่จักแน่เลยเหรอ โอ้ สิเปิดแห้งๆดอกอีแม่ คันหนาวน่ะเด้อ ผ้าห่มอยู่ข้างหลังน่ะเด้อ เออ สิตั๋วมันจังใดดีวะน้องนี่เว้ย มันสิว่าเอาแม่มาให้มันเลี้ยง มันก็สิบ่เลี้ยงติ อีหัวแหลมนี่ มันแฮงสมองดีอยู่ ไป ตั๋วแม่มาแล้วเหรอเว้ย ภาษาน้องซื่อๆ แต่แม่กูก็ตั๋วมาแล้วตั๋ว ตั๋วน้องอีกคือสิบ่บาปดอกเว้ย บาปอยู่นำพระสงฆ์พุ้นน่ะ บ่ได้อยู่นำโยมดอก เฮ้ย เฮ้ยเอ้ย โอ้ ผู้ใด นอนไปเดี๋ยวนี้ โอ้ย กำลังนอน กำลังสินอน เปิดไฟก่อน เปิดไฟก่อน อย่าฟ้าวนอน อ้ายแฮงฟ้าวอยู่เนี่ย ฟ้าวอีหยังล่ะอ้ายเอ้ย ก็ฟ้าวมาหานี่ สิไปธุระทางหน้าพุ้นน่ะ สิเอาเงินมาให้ใช้นำติ บ่แม่นสิคืออยู่ติล่ะ เปิดไฟได้ไหม เอา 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 คนรวยจังได๋มาขี้ถี่ค่าไฟปานอาจารย์พิมพาน้อยแท้ โอ้ย เปิดหลายมันเปลือง ผัวสิให้อ้าย เฮ้ย อยู่ใกล้กันจะแม่นไหลหักกันไว้เนาะ แต่เฒ่าห่านั่นไฟฟ้าก็บ่เปิดจักหลอด ซื้อแต่แผงโซลาร์เซลล์มาติดอ้อมวัดอยู่ห้าขัวมันนี่ก็ได้ ค่าไฟเสียเดือนละ 200 ก็ยังว่าแพงอยู่ บัดวัดอื่นว่าซั่นเสีย 3-4 พัน เฮ้ย จะแม่นไหลหักกันไว้เนาะ เฮ้ย ว่าจังได๋อ้าย กินข้าวไปเดี๋ยวนี้ โอ้ย กินแล้วแล้ว เป็นหยัง สิกินข้าวติอ้าย มันก็หิวแล้วเนาะ คนมาตั้งเมื่อยๆเนาะ อ้ายมาตั้งแต่ เฮ้ย บ้านหนองไวหลุม เสลภูมิ บ้านเฮาพุ้นเด้อ โอ้ย ไปหยังเลยอ้าย ไป เอาก็ไปยามอีแม่ตั๋ว นี่ ลาวอยู่สำบายดีบ่อ้าย สำบายดีเท่านั้น แต่ว่ามันเป็นแปลกๆว่าลี่ แม่นหยังล่ะอ้าย เฮาแต่งห่อผ้าให้สามห่อเนี่ย เอาแล้วแต่งไปไสล่ะเฮ้ย แต่งให้บ้าน ห่อแรกกำทนเด้อพะนะ ขนาด 4 5 6 ปีบ่มีคนมาถามเอา แจกเข้าหาอ้ายโลดแล้วว่า บ่ ห่อแรก ห่อแรก ห่อที่สองนี่อ้าย ห่อที่สองก็ของอ้ายนี่แหละ แต่ว่าห่อที่สามของอีหล่านี่ติ คือเป็นสีแก่นๆ หนักอ่อนโยนกว่าหมู่บุ้ย มันสิได้มูลหลายติอ้าย แม่นห่อทองอยู่ อี อีพ่อเฮานั่นเป็นนายฮ้อย หาฆ่างัวฆ่าควาย แล้วก็ค้าของเก่า ไอ้นั่นมันห่อทองแท้ๆ อี แต่ว่าอีแม่บ่ให้เปิดว่ะ บ่ เขาว่าสั่งความไว้ว่าคันไปฮอดพุ้น ให้เอาห่อผ้านี่ไปให้น้องเด้อ อย่าสุเปิดกลางทาง ของโตก็มีแล้ว ลาวว่านั่น โอ้ จังซั่นติอ้าย คันบ่ได้กินข้าวกูบ่ให้เด้อห่อผ้า กูเว้าซะนี่ล่ะ เอา หาข้าวให้กินก่อนอ้าย น้ำเย็นๆนำเด้อ นี่น้ำเย็นๆนี่ เอา นี่ นี่ เอานี่ ห่อผ้ากูเอาไว้ไสวะ โอ้ย อยู่ไสล่ะอ้าย เอามาแม่ โอ้ย ลืมอยู่รถผมตัวเนี่ย ไปเอามาเบิ่ง ไปเอามา ไปเอามา ไปเอาสาดมาปู ไปเอาสาดมาปู นี่ หาน้ำเย็นมาไว้ เดี๋ยวย่างไปเอาข้าวหนึ่ง แม่ แม่ โอ้ย เอานอนหลับทีเดียวนี่ เอากะหลับตัวน้องผู้เฒ่านะ โอ้ย เฒ่าห่าเอ้ย นอนแค่ข้าวเดียวนึงก็นอนหลับเนาะเจ้านี่เนาะ เฮ้ย สีขี้ตาออกเนี่ยนะ เบิ่งในนั่น เฮือนหลังใหญ่ๆนั่น ใหญ่กว่าศาลามหาโอบ้านเจ้าผู้ต้นน่ะ เจ้าว่าแม่นเฮือนหรือพระราชวังนั่น อุ้ยดา ฮะ มันแม่นเฮือนคนอยู่ติ นั่นละบ้านลูกสาวหล่าเจ้านั่นน่ะ ติ บ่ซั่นก็สิเอิ้นคุณนายสำลีเนาะ เอาเดี๋ยวนี้ยกขึ้นหิ้งเป็นคุณนายแล้วติ คุณนายตัว ผัวมันเก่งคือหยังนี่ ติ เขตภาษีคลองเจริญนี่ ผัวมันคุมเบิดตัว เขาว่าจังได๋ล่ะ เขาว่าจังได๋ เขาจะเห็นบ่พุ้นน่ะ มันนั่งยิ้มเปื่อยๆอยู่ข้างพระเขา มันแต่งพระเขามาไว้ให้เจ้ากินตัวนั้น มันดีใจว่าสิได้เลี้ยงเจ้าตัว ติ เจ้าน่ะมีแต่ว่าลูกบ่ฮัก เอ้ย ก็จักแล้วเนาะ เห็นว่า เห็นบ่ พุ้นๆๆ เห็นบ่ พุ้นน่ะ มันยกน้ำเย็นมาไว้ถ่าเจ้าพุ้นน่ะ ปานนั้นติ เอ้ย มีแต่เจ้าของละว่าลูกบ่ฮักเฒ่าห่าเอ้ย บ่ตายดอก มีอ้วนบัดนี้คืออยู่ เอาแม่ลงไปซะ แม่ก็จะฟ้าวไปรับผู้โดยสาร เอา เจ้าบ่ไปนำแม่ติล่ะ ไปจังได๋ ผู้โดยสารอยู่ดอนเมืองโทรมาให้ไปรับอยู่เมื่อกี้ โอ้ย ก็ไปสิฟ้าวไปรับคนหาเงินตั๊วเนาะ เออ เอาห่อผ้านั่นน่ะแม่ เอา เกิบน่ะ เอาแน่สิ มาถอดเกิบไปเฮ็ดหยังเดี๋ยวนี้ เฮ้ย เอามากัน เอามา กะต่าหมากกูนี่เอาลงไปนะ เอามากัน เอามา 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 โอ้ย อย่าสุย่างโพโลกไปเลย ออกไปจังซั่นได้หมาสิคาบคอเท่านั้น อยู่ไหนกันน่ะ บังเสาไว้ ข้อยสิเอิ้นเอาใส่มันมาเอาครับดอก เออ เอา เอา หมามันบ่ฮู้เจ้าของแล้ว บ่ได้เคยได้กิน มันคาบคอเด้ เออ เอา ลี่ๆ แน่จักหน่อย เอา เอา ดี ดีเอ้ย ดี ว่าจังได๋อ้าย ได้แล้วติห่อผ้าอ้าย นี่นะ นี่นะ อ้ายเอาไว้นั่นข้างเสานี่ เราบ่ได้กินนำดอกเด้อ เขาน่ะเด้อ ว้าย เจ้าสิฟ้าวไปไสล่ะอ้าย ว้าย ผู้โดยสารเขาโทรเรียกอยู่ดอนเมืองพุ้น อ้ายสิไปฟ้าวหาเงินก่อนล่ะเอ้ย มาเอาเด้อห่อผ้านี่ ถ้าโดนเด้อ คนมาเอาเด้อ ไปเอาก็ได้นี่เด้อ เอา เอา เอาละอ้าย ไสล่ะ เอาลูกผู้ข้ามันเบิ่งหยังแม่ยายอ้วน เอา ไสล่ะห่อผ้าบัดนี้ เอา อีแม่ เจ้ามาจังใด๋ อ้ายเขาพามา เอา ไกลปานใดก็นำพ้อเนาะ เอา เขาว่าเจ้าสิเลี้ยงแม่ก็เลยมาฝากไว้ ไผว่า เอา ก็คำทอนนั่นเด้ โอ้ย วังหนึ่งว่าสิเอาห่อทองมาให้ข่อยซะติเดี๋ยวนี้ เอา บ่มีเลยล่ะ มีแต่ห่อผ้าแม่นี่ล่ะเนี่ย ห่อบักใหญ่เลย ว่า เออ เขาว่ามาฝากเลี้ยงไว้ปะนะ โอ้ย ตั๋วกันคักแท้อ้ายนี่ก็เลย เอา อุตส่าห์แต่งพาข้าวมาให้กิน เอา คือว่าเจ้าว่าต้มปลาค่อใหญ่มาให้แม่กินกันน่ะ โอ้ย อ้ายลาวว่าหิวข้าว เอาห่อทองมาให้ ก็เลยต้มไว้ให้กิน เอา ก็เอามาแต่แม่ แม่กินแทนก็ได้ตั๊ว ว้าย เอา เจ้าสิมาอยู่นำข่อยติแม่ เอา แม่น ผัวข่อยเป็นนักเลงเด้อีแม่ เอา ผัวเจ้าเป็นนักเลง มันสิเกี่ยวหยังกับแม่ ป๊าดโธ่ คันเขามาเห็นนี่ เจ้าสิอยู่ได้ติอีแม่ เอา เป็นหยังก็คาบสิทธิ์แต่ละ ว้าย อย่าสิว่าแต่คาบสิทธิ์ เจ้าสิมีหม่องอยู่บ่ บ่มุ่นอุ้ยปุ้ยติ หมาสองตัวนี่ก็สิยุ่งใส่ดิ เจ้า ไป เฮ้ย เอา เจ้าก็บอกว่า อันนี้แม่ตั๊ว ก็ว่าจังซี่ตั๊ว เอา กับแม่อยู่หั่นล่ะ มุ่นเจ้ามันบ่คำบ่คุณ ไอ้ข้าไปขายกะลุกกะลุก แม่เขาสิขายเจ้าเลย คักละเด้อ แม่ยายอ้วน ว่าสิบ่ได้กินต้มปลาดอก โอ้ย ตั๋วกูคักซะว่าแม่นห่อทอง บ่ได้เอาผู้เฒ่ามาให้กูเลี้ยง มุ่นกับบ่คุณ หนีโลดแม่ เออ ว่าสิได้แม่ยาย สิไปทางไหนล่ะ ค่ำมืดตื่นตา โอ้ย ไปไสก็ไปนะ เขามัน จักหน่อยมันก็มาเด้ ว้าย ลูกมันบ่ต่างกันเลยตั๊วยาย นี่เด้อเพิ่นว่าเอิ้นเลี้ยงลูก เลี้ยงไก่บ่มีตัวขัน มันก็สิลูกผู้ข้านี่แม่ยาย โอ้ย มุ่นบ่คุณสิไปขันเฮ็ดหยังแม่ โอ้ย ค่ำกับโอ้ย สองครับ โอ้ย โอ้ย แม่ยาย โอ้ โอ้ย ตายแล้วบัดทีนี้ แล้วบัดนี้ มารดาไท้ หัวใจขวยอยู่คืออู ถืกลูกสาวดอกเว้าคู่ เลยสิเป็นปวงบาป น้ำตาย้อยดอกยาวเลย เฮ้ย มาทำท่าน้ำตาไห้อยู่นี่ เฮ้ย มาเอ้ย แฮงเป็นตาย้านแต่แม่ใหญ่ปะบ้านหมู่เจ้า แม่ใหญ่ ขนาดบ่ได้ซ้อมใส่กันเด้อเนี่ย ข้อยบอกว่าไปซ้อมในภาษา บอกก็บ่ว่าง แม่ใหญ่ ละในตอนนี้ บ้านได้เด้ จังสิเสียจากเป็นใหญ่ ไปมาอันเด้ ตายเท่านั้น อีแม่จังสิพ้น ตายเท่านั้น เมื่อวานก็ตกปลาไปแล้วตัวศพหนึ่ง แม่ใหญ่ เก็บซาไว้แล้วกินบ่ทันได้หมดอยู่ ละในตอนนี้ ปานใดเด้จังสิสิ้น จากเวรใหญ่ไผมาหันสวรรค์เอ้ย อยู่ทางใดสร้างบ่หวนเป็นพ้อง นี่ละเนาะ เพิ่นว่าหมดกรรมแล้ว ผาดมีเวรเข้ามาปาเบิด คิดอาบกะตาผาดมา พบกะสร้างผาดมา โอ้ กะคุเพง อุกละ ายเด้อพี่น้อง บ่เห็นหุง ทางสิไป ลูกไล่หนีจากเฮือนซาน ไป ผัวข่อยสิว่าหยังวะ อยู่สิมานั่งไห้หยังอยู่นี่ ไป โอ้ย ไปนั่งเหงาอยู่คือ ลูกเอ้ยลูก มันบ่ต่างกันเลยตัว บ่สม โอ้ย ของบ่คุณอีแม่ หน้าเจ้ามันบ่คุณ สิไปอยู่นำไผก็ไปโลด และในตอนนี้ พี่น้องเอ๋ย ไปทางใดกะโยมเจ้า หนักหรือเบาพวกเจ้าว่า ขอแน่เด้อ พวกแม่ป้า อย่าทนนิ่งดอกอยู่เฉย เหมือนพิษบ่วงยาเข้าปาดมา ถืกบ่มา เหมือนพิษการไล่สัตว์ปาดถืกตาดอกแล้วอ่อ อุกแก่น้อ น้อตนคอย ตกเข้าต่อยลูกโคลำ บ้านเพิ่นได้ลูกคุณ หมู่เขาได้ลูกคำ โตมาได้ลูกควง ข้าวก็บ่ได้กิน น้ำก็บ่ได้กิน กาเอ้ยน้อ คือจังบ่ห้องทวง ตอนออกจากอำเภอมา แม่นหยังเด้น้อ บังตาพวกหมู่ กาน้องเอาไว้ ฟังแล้วจำเอาเด้อเจ้า พวกเจ้าเฮาผู้ล้อมนา พากันฟังแล้วจื่อไว้ อย่าคือข้อยคือไกลหนี ลูกบ่ดีแล้วหานี่ ตกลงบางสิขอทาน ไปสงสารได้มาเด้อ อย่าอยู่ดนดอกเอาไว้ มาเตือใจเอาหลายแท้ มาหาลูกสาวเป็นไรตาง แม่สิขอเดินทาง ไปคนละเส้นละเจ้า อีนางลาละ แม่ขอลานั่นละนาง ลูกแม่เอ้ยน้อง มา นี่ กัมมุนา วันตันติ โลโก โอ้ ว่าสัตว์อยู่ในห้อง กะเมืองทอง ลูกไต่ตาม บุญแล่นนำ กำแล่นสอน สะออนโอ แนวบ่ดี ให้พากันนั้นสนธิ คำนึงเอา ในคำจาพระสัมมา เพิ่นย่อยงเทศนาจาเว้า บุญแล่นนำอยู่เด้อเจ้า อย่าถือเบาก็เอาง่าย บาปแล่นสอนอยู่เดือง อย่าได้หมายมาดมุ่ง กะลุงปางสัญญาลาน จำเอาเด้อทุกๆ ท่าน อย่าหันก่อนกระทำผิดมาเรื่องสิติดตามตัวตลอดตายไว้สิ้น คนในดิน กระแดนดาว เมื่อได้ฟังเรื่องราวหัวใจเจ้าให้เข็ดกามและอย่าสร้างบาป อย่าสร้างกรรม สิแล่นตอมแล่นสอน ได้นอนไห้จนว่าตายนะ ผัวละฟังเอ้ย บุญบาปนี้ พุทธองค์เปิ้นกล่าวไว้ ไผบ่เชื่อละลองทำดู สิทธิ์ลื่นคู่ กะเชิญเลย กำแลนเกยอยากให้ของ บุญสนองบาปส่งให้ละหวังเวไน บุญบาปแต่ง บ่แม่นผมดอกคอแดง บ่แม่นแทนดอกซ้ำ ที่บุญบาปนี้ที่แต่งเติม นับแต่เกิดแรกเริ่ม จนกระทั่งไว้สังขาร บุญบาปมันค่อยสนอง ให้ไต่ตองกระดูแม่ละ บุญบาปนี้ก็จริงแท้ องค์พุทโธเพิ่นสอนสร้างว่า นัตถิกัมมังสมะพลัง แรงใดๆ ในโลกล้วนสิแรงเท่าดอกขอกรรม ขอให้เป็นพระอาจารย์ที่ร่ำรวยที่สุดใน พ่อกวีอยากเน้นย้ำละ จึงนำเรื่องมาเสนอ ไผเผลอเลอให้เศร้าเลย ขอเอ่ยเตือนดอกเอาไว้ อย่ารอให้กำเผาไหม้ อย่ารอไปกำเผาสุง ซ้ำสิยังบ่ผิดปรุง ให้อวยองค์ตรงทาง ก็ตามท่านได้แนะนำ ขอเตือนโยมอยู่ทุกกำ ถลำบ่ละคนทั้งหลาย ทั้งโยมหญิงและโยมชาย อย่านายสั่งบัดฟังแล้วละ ฟังเอาแนว ฟังเอาเรื่อง ฟังเอาธรรม ฟังเอาตอน ฟังบทบาทที่เอ่ยก่อน สอนลูกขอให้ม่วนแมง เป็นแสงไต้ไว้ส่องทาง เขาลืมหน้า มาลืมเจ้า ลูกเต้าลืมพ่อแม่ที่กล่าวอ้าง วางโครงร่าง อดทนฟังคำก่อนให้จำ จดจื่อใส่ใจในเด้อท่าน ล่มโพธิ์ทองสองฝั่งโขงนำมาตาน พ่อกวีบอกพันแต่ง จบบทบาทการแสดง ขอให้โยมทุกๆ ท่านสุขีมัน ผู้สู่คนนั้นดอกนา สันหา เอ้ย น้อง นับตั้งแต่นางสำลีไล่แม่หนีออกจากบ้านนานล่วงมาหลายปีแม่ใหญ่ ตอนนั้นรัฐบาลมีนโยบายปราบปรามผู้มีอิทธิพลและซุมมือปืนต่างๆ แม่ใหญ่ เผอิญว่าผัวนางนี่เป็นมือปืนของเจ้าสัว แล้วก็เฮ็ดสิ่งผิดกฎหมาย เงินที่ได้มาก็มาลงทุนเปิดกิจการจนหั่งมีดีได้ ตำรวจสืบสาวราวเรื่อง เขาสิมายึดทรัพย์เอาเบิด ผัวนางนี่ว่าเป็นนักเลงใจใหญ่ เมื่อมีเจ้าหน้าที่มาฮอดบ้านพร้อมหมายศาลสิจับกุม ได้ต่อสู้ขัดขืนแม่ใหญ่เอ้ย ตำรวจเลยวิสามัญฆาตกรรม ยิงตายอยู่หน้าบ้าน นางสำลีได้ยินเสียงปืนเปียงปังก็ทั้งย้านสั่นจอบส่องเบิ่ง เห็นตำรวจรุมฆ่าผัวเจ้าของ โตก็ย้านสั่นสายลักหนีออกข้างท้ายบ้านแม่ใหญ่ จ้างเรือหางยาว ข้ามแม่น้ำเจ้าพระยาสิไปหวังเพิ่งพี่ชายอยู่ทางพระโขนงพุ้น เมื่อเรือหางยาวแล่นไปฮอดกลางแม่น้ำ มีเรือกำปั่นขนสินค้าข้ามแม่น้ำวิ่งมาด้วยความเร็ว คลื่นมันก็ซัดขึ้นมาอย่างใหญ่ ไปตีกับเรือหางยาวของนางสำลี อับปางลงแม่น้ำเจ้าพระยา จักแม่นตายหรือแม่นยัง พ่อใหญ่แม่ใหญ่เอ้ย ส่วนว่านายกำธร ผู้ล่อแม่หนีออกจากบ้านออกจากเฮือน อยู่ต่อมาก็เกิดไฟไหม้บ้านแม่ใหญ่ เขาว่าไฟฟ้าลัดวงจรพะนะ บ้านก็แม่นบ้านเช่าในสลัมแม่ใหญ่เอ้ย ติดต่อกันเป็น 100 200 ห้อง ต้นไฟนั่นเกิดจากบ้านกำธรซ้ำ ตำรวจไล่ดอกลุ่มจับ โอ้ย เมียกับลูกกำลังนอนหลับ มันไหม้ยามมื้อคืนแม่ใหญ่เอ้ย ถืกไฟคลอกเข้าอยู่ห้องไอซียู จักสิตายหรือว่ายัง ส่วนว่าบักกำธรนั่นเขาจับไปใส่คุกใส่ตารางละ นบหาพี่นบหาน้องไป แม่ใหญ่นี่เป็นหยังวะ หึ ขาลังขาจังติ ห่วย เซาอยากขาจัง เซาบ่ อยากเซาบ่ขาจังขาลังนั่น อยากเซาอยู่ว่าติ ตัดถิ่มแล้วเอาหัวยางคือบักหอยนี่ ข้อยบ่เห็นหอยมันจ่มปวดขาจักเทื่อดอก ปวดหม่องใดก็ตัดถิ่มหม่องนั้น หาพี่หาน้องก็บ่ยังแม่ใหญ่เอ้ย ผู้ใดเขาก็บ่ซอย ในที่สุดบ่มีเงินให้เขาจ่อย เขาก็จับใส่คุกใส่ตารางบักกำธรนั่น ย้อนกล่าวถึงแม่ใหญ่ทองดี อีสำลีมันไล่หนีออกจากบ้านยามมื้อคืน สำลีแม่ใหญ่น่ะ แล้วก็ซักเซพเนจรไป ข้าวน้ำซ้ำปลาก็บ่ได้กินแม่ใหญ่เอ้ย ย่างไปย่างมา จักก็ว่าข้ามแม่น้ำเจ้าพระยาแต่หึง ลาวก็สิเสียจริตแหน่จักหน่อย เพราะว่าลูกผู้น้อยก็บ่เลี้ยง ลูกผู้กลางก็บ่เลี้ยง ผัวก็บ่ยั้ง ลูกกกก็หนีไปบ่ต่าวคืนมาจักดี แม่ใหญ่ทองดีก็พู้นเดินหลายวัน แรมเดือนพู้นล่ะ หิวข้าวก็ซัดเซพเนจรไป เข้าไปในวัด สิไปขอข้าวนำพระคุณเจ้ากินพะนะ ทั้งสิเป็นลมแม่ใหญ่เอ้ย มื้อขอได้ก็จั่งได้กิน มื้อขอเงินบ่ได้ก็บ่ได้กินซะเลย แม้แต่น้ำสิประทังก็บ่มี ตอนนั้นไปฮอดในวัดแล้วก็ยังมีพระรูปหนึ่งวัยกลางคนนี่กับสังกะรีทำความสะอาดวัดอยู่ แนมเห็นยายชราเฒ่าเป็นกุกกุกกัวกัว ทั้งสิล้มทั้งสินั่ง เลยบอกสังกะรีนั่นไปรับเอายายแหน่ พะนะ ลิโตนลาวว่าซั่น สังกะรีก็แล่นไปบ่ทันฮอด ซ้ำล้มตึงเลย แม่ใหญ่ทองดีน่ะ เป็นลมล้มปังงางแม่ใหญ่เอ้ย สังกะรีกับพระรูปนั่นก็เลยเอามาปฐมพยาบาล ปานอาจารย์พิมพาปฐมยายหอยอยู่สระกลางน้ำแม่ใหญ่ เป็นลมล้มปังงางคือกันนั่นล่ะ จักขี้แตกเหี่ยวเหีย โอ้ย ผู้ข้ามาตะกี้น่ะอาบน้ำสระซุมื้อนี่ โอ้ย บ่กล้าอาบ แม่ใหญ่หอยเหี่ยวลงใส่หั่น ลาวเป็นลม พากันเฮ็ดหยังบุก็เป็นลมบุ แม่กับลูกจ่มให้กันเท่าใดบุ ตอนนั้นพระก็บ่ย้านผิดศีลเด้ อยากซอยแม่ออกเนาะ จับขาจับแขนคนละทางกับสังกะรีก็เอามาใส่ศาลาไว้ก็ปฐมพยาบาล ยายทองดีก็ฟื้นตื่นขึ้นมา ว่าหิวข้าวว่าซั่น พระก็เอาข้าวก้นบาตรมาให้กิน แล้วก็ถามข่าวถามคราวว่าเป็นจั่งใด ไปไสมา